อดีตจะหมดจด อนาคตจะสดใส ต้องแก้ไขที่ปัจจุบัน ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักสงฆ์ ก็ขอความเจริญในธรรม เจริญปอน เจริญชัยมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ญิงตังหลายเนาะ อันเป๋นกิลานุปถากสันนิบาตตานเข้า ตื่นเจ๊าขึ้นมานะ ก็มาฟังรายก๋าน รายก๋านนี่เปิ้นใส่จื้อตั้งจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งวันนี้ก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน คุณบ่งาม ก็มาดำเนินรายก๋านเนาะ มาดำเนินรายก๋าน วันนี้เป๋นเจ๊าตี้สองเนาะ วันศุกร์วันนี้นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย พูกก็วันเสาร์ก็จะมีกิจกรรมกั๋นต่อเนื่องเนาะ 7 วันไหนเฮาก็ไปวัดเฮเตินนึ่งนะ ไปโดยนามธรรมรูปธรรมเนาะ ยกวัดมาตี้เฮือนเฮานี่เลย หลวงเอ๋ย บ่ต้องเตียวละนะ เดี๋ยวนี้มันออนไลน์หมดโอ้ พูกก็แล้วตุ๊ลุงจะออนไลน์ แต่ยกวัดนะ มาหาเฮือนแม่หลวงป้อหลวงเฮานี่เนาะ ไหว้พระฮับศีลกั๋นเนี่ยนะ เอา เมื่อปะ มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยม บ่หื้อขาดแคลนเสียเวล่ำเวลาไป นอกจากนี้ก็เฮาจะมีหลายอย่างอยู่ วันนี้มีเตสน์น้ำเตสน์ธรรม แล้วก็จะมีเล่านิทานต๋ามปกติตุ๊ลุงนะกะเนาะ เรียกว่าแก๋งแค สัพเพเหระปกิณณกะ เอาหั้นหน่อยนี่หน่อยเนาะ ก็บ่ใจ้ว่าเอาง่ายๆ นะ ศรัทธา ตุ๊ลุงต้องค้นคว้าเนาะ ต้องเล็บเนี่ย เพราะว่าตุ๊ลุงมันอ่านหนังสือจ๊า ปริญญามันต่างปริญญานะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้เปิ้นเป๋นเจ้าอาวาส เปิ้นจบปริญญาโด แต่ตุ๊ลุงก็มันแหมปริญญา มันบุญหลังควาย มันเหมือนกั๋นเนาะ เอาละเน่อ ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุต่างๆ ตุ๊ลุงก็จะได้นำไหว้พระเกินเน่อหลวงเน่อ ตื่นกั๋นมาแล้วบ่ หลวงบาง หลวงโอน แม่บุญพิน ตึงหลวงตึงหลาย เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโตกับครอบกับครัว ลูกหลานตานเต้าอยู่ดีมีสุขเนาะ แคล้วคลาดปลอดภัย ในก๋านสวดมนต์เนาะ พุทธคุณ ธรรมคุณ สังฆคุณ มาปกปักฮักษา อ้าว ไหว้พระพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้เป๋นเก๊าเป๋นโหนำสวดมนต์ไปเป๋นตี้เรียบร้อย ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม แล้วก็ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสะหลีทีฆางอกงามไพบูลย์ ในพระพุทธศาสนา เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้เป๋นเนื้อนาบุญ หื้อศรัทธาญาติโยมตังหลายได้สักการะปูจากราบไหว้ ยึดเหนี่ยวจิตใจ๋เนาะ ของศรัทธาป้อออกตังหลาย ศรัทธาตังหลายก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัย ร่างก๋ายสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลง ยิ้มแย้มแจ่มใส เป๋นล่มโพธิ์ล่มไทรหื้อกับลูกหลานตานเต้า บ่จ๋มบ่แซมบ่เดิดบ่ดาหื้อใผ ปิยวาจ๋า อู้ม่วนจ๋าหวานกับลูกกับหลานเนาะ ศรัทธาเนาะ อ้าว ต๋อนนี้ไปก็จะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย เก้าสถานีดังต่อไปนี้นะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะเสียงภาคภาษายอง สู่กับต้านผู้ฟังตั้งแต่เวลาตี 3 เถิง 5 โมงเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรมของวัดฝายหิน ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูลิงก์สัญญาณไปองคลุงในเมือง ฟังกั๋นแผวหลายดอยปู้น สถานีวิทยุของคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์นะ อันนี้หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง แหมบึกก็ถ้าฟังเปิ้นเน่อ คืนนี้วันศุกร์เปิ้นจะได้เสกน้ำมนต์ออนไลน์ สืบจะต๋าหื้อศรัทธาเกมน้ำมนต์กั๋นไว้ ขอบคุณตางตุ๊ปีเจริญ โชติธัมโม เจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย ตุ๊ปีอมรเทพ อุปสันโต อุดเถิน ตุ๊ปีโจเน่อ ลิงก์สัญญาณปี้น้องสามอำเภอฟังกั๋นอย่างจุใจ๋ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ปี้อ้ายใต้โฮเฮาเน่อ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมนิต และก็ต้านพระอาจ๋ารย์ชวาลิต ชยวังโส เปิ้นก็ลิงก์สัญญาณโซนใต้ ฟังเสียงดังฟังชัดเน่อ ตั้งแต่เพ็งมาละตี 2 เกิ่ง สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพาราม ต๋ำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัย จื้อเปิ้นเหมือนกั๋น สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้ายได้แก่ สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง ดู อันนี้เป๋นสถานี แล้วก็แถมสถานีนี่เปิ้นจะเปิดวันตี้ 1 นี่เน่อ ก็เดี๋ยวก็จะเอิ้นเอ่ยเนาะ โอ้ อันนี้เปิ้นตั้งอยู่ตี้เนี่ย วัดบุญญาวาสวิหาร ตุ๊ลุงก็เกยไปหลายเตื้อ ไปกู้ปี๋ก่อนน่ะนะ ไปสุมาคารวะในพระเดชพระคุณหลวงปู่เนาะ อดีตเจ้าคณะจังหวัดลำปาง แล้วก็ต้านครูบาแก้วตวย อันนี้ก็ศรัทธาญาติโยมเอิ้นเอ่ยไปแล้วเนาะ เฮาก็มาอู้มาจ๋ากั๋นไป ขอบคุณสถานีทุกช่องทุกคลื่นตี้เปิ้นลิงก์สัญญาณไป แล้วก็เมตตาบารมีธรรมครูบาอาจ๋ารย์เปิ้นก็ฟังกั๋นนักกั๋นหลาย แต่เจ้าก็ขอบคุณตังป้อหลวงอินคำ ชมพูพลอย พลังเงียบนะ อันนี้จากปากล่อง ปี้น้องหลายปิ้ง เปิ้นโทรมาฟังอยู่เน่อ เอโลเนาะ ปี้น้องตังหลายปิ้งนะ ก็หลายอยู่ แม่ครูสุพรรณา อิมัง เขาก็เนี่ย ตังปากล่อง ไหดุง น้ำดิบหลวง น้ำดิบน้อย ห้วยอ้อ เหล่าปากก๋อย ไอ้ตุ๋ยหายไปเน่อ ไอ้ตุ๋ยนะ ไอ้ตุ๋ยปี้น้องเหล่าปากก๋อยอะ ปี้หนาน ปี้หนานอุดนะ หนานอุด จันในนา ขอบคุณตางเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสันติเจติยากร อันนี้วัดเกตการาม เปิ้นฟังตลอด สนับสนุนปัจจัยเผยแผ่ธรรมตวย เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูโชติสุวรรณสอน วัดศาลา ตำบลน้ำแพร่ หางดง เปิ้นก็ฟังตลอด แล้วก็เมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ อันนี้เปิ้นเป๋นเจ้าคณะตำบลแม่โป่งนะ เพราะว่าอาจ๋ารย์สมนึกเปิ้นใจ๋ใส่ดูแล ก็ต้องขอไหว้สาบารมีธรรมครูบาอาจ๋ารย์ตี้เปิ้นฟังกั๋นเนาะ ฟังกั๋นนักกั๋นหลาย ก็ฟังกั๋นไป รายก๋านตุ๊ลุงนี่ก็ ยืนหยัดอยู่ได้ก็เพราะว่าศรัทธาญาติโยมหื้อก๋านสนับสนุนฟังกั๋นไป ตุ๊ลุงก็เปิดโอกาสหื้อศรัทธาได้อู้ได้จ๋ากั๋นเองอะนะ ได้ศรัทธาได้อู้ได้จ๋ากั๋นนะ อย่างปอสมจิต ศรีใสก็ดีปู๊น เปิ้นอยู่แม่สูนน้อยกั๋นเนาะ ปอสมจิตอะเนาะ โอ้ ก็ยังหนุ่มเหลือตุ๊ลุงได้ 58 เปิ้นว่า โอ้ ตุ๊ลุง อี่ป้อนี่นะ บ่ได้ไปไหนเนาะ อยู่บ้านอยู่จองเนี่ยนะ โอ้ เป๋นก๋ำลังใจ๋เนาะ ปอสมจิต ศรีใส ศรีใจ๋ ศรีใจ๋ จากเมืองฝาง แม่สูนน้อย ปอมอนเนี่ยนะ ปอมองเนี่ยนะ ปี้น้องไตเมื่อก่อนเปิ้นโทรมาเป๋นประจ๋ำ เดี๋ยวเปิ้นจะฟังอยู่ก็หา ปอมอง ปอมอง ปี้น้องไต แม่คำนี่ฟังตลอดอะ แล้วก็ปอเกตตวยนะ ปอเกตทิยะนี่เปิ้นอยู่มักกะยอน แม่วางนี่นะ เปิ้นก็ฟังตลอด แม่ดี สุวรรณล้อม แต่ว่านี่โทรมาหลังไมค์ มันโทรจะหื้อก็บ่เต้นเปิ้นน่ะตุ๊ แม่ดีนี่นะ แม่วันดี สุวรรณล้อม ป่าซางน้อย ปอบุญยังเขา ไอ้บุญยังเขานี่ป่าแดดปู๊น แม่สานป่าแดดปู๊นนี่นะ ฟังกั๋นอยู่ แม่นางอินตะขินป่าซางแท้ไหมนะ โอ้ ส่งก๋ำลังใจ๋ไปหาปู๊นตวยเนาะ อันนี้ก็เป๋นคนเข้าวัดเข้าวาเหมือนกั๋น ไอ้ตุ๋ย ป้อเล้งตุ๋ย ศรียนต์ป่าซาง แม่นแล้ว แม่นแล้ว มีปัญหาหยังอู้กั๋นได้ ศรียนต์ป่าซาง แล้วก็หลายๆ ท่านเนาะ ป้อน้อยซานเนาะ ป้อน้อยซาน สุวรรณวิหาร ว่าโทรมาตุ๊ลุงปอสะดุ้ง เสียงเปลี่ยนไปเนาะ ฮักษาเนาะ ฮักษาตั๋วดีๆ ป้อน้อยซาน สุวรรณวิหาร แล้วก็ตังแม่น้อยจุ่มแก้วตวยเนาะ ส่งกระแสเสียงไปตังยายปันป่าค้าเชิงดอยปู๊นนะ ดอยสะเก็ดปู๊นนะ แม่จันแสง แม่แสงสมรูปเขานี่ เปิ้นก็ฟังกั๋นอยู่ อันมีไอเดียอยู่นึ่งนะ ศรัทธาญาติโยมตังหลาย เปิ้นว่า อันนี้จะเอาเป๋นตั๋วอย่างก่อนเนาะ ตั๋วอย่างตี้บ่ดีนี่ มีอ้ายคนนึ่งว่า บ้านใดบ่ฮู้เนาะ อ้ายคนนึ่งเนี่ย โอ้ย เปิ้นไปกู้สตางค์นอกระบบนะ หมวกกั๋นน็อกเอ๊ะกะ มากั๋นนี่ตึงวันนะ เจ้าเด้อก็ได้หื้อ พ่องก็บ่ได้หื้อเอ๊ะกะ เอ๊ะ จะเยียะจะใดดี มันก็หาตางว่าอุบขี้เนาะ ปิดตู้โฮ่อันนี้ แล้วก็นอนอยู่ในเฮือนปู๊น มีตั๋งให้ แล้วก็มีกระเช้าใส่ของอันนี้หน้าเฮือนน่ะนะ หน้าบ้าน แล้วเขียนตี้ว่าบ้านนี้โควิด หมวกกั๋นน็อกตึงเข้าใก้ก็แล้วว่ะ ปวดโทษดีแต๊เนาะ พระตาเป๋นตั๋วอย่าง อันนี้ปู๋จากำกึ๊ดมาเนาะ แต่ว่ามันจะเป๋นก๋านดีอะ ตั๋วไปยืมบ่นี่ เฮาปู๋จากำกึ๊ดมานะ มันก็ เขาตึงเข้าใก้ว่ะ บ้านนี้ติดโควิด พักตั๋ว 14 วัน เอาท้าเหมือนกั๋นเนาะ ลุงศรีวรรณ เฮาฟังอยู่ ลุงศรีวรรณนี่เปิ้นอยู่แม่แต แต่ว่าเปิ้นโทรมาดอก ลุงศรีวรรณแม่แต โบกก้าง ตำบลโบกก้างนะ เป๋นเปิ้นเดียวกับป้อเสี่ยวอะ ป้อเสี่ยวจงไอ้เนี่ย ป้อเสี่ยวจง ไอ้บรรจง นี่ปี้อ้ายไตโหตุ๊ลุง ไอ้บรรจง กันทวงศ์ น้ำดิบเหนือ เปิ้นว่าเป๋นเสี่ยวเดียวกั๋นนะ โทรหากั๋นบ่กั๋นเนาะ เปิ้นเดียวเสี่ยวซี้ ศรัทธาญาติโยมตังหลายก็มีคนฟังกั๋นนักกั๋นหลายนะ บ่ว่าจะเป๋นปี้น้องศรัทธาตังใก้ตังไก๋ตังใดก็ดี ก็ฟังกั๋นไป แม่จ๋ำปี๋เหรอ จ๋ำปี๋วงฟั่น ปู๊นตุงปู๊แดงปู๊น แม่จ๋ำปี๋นี่นะ ก็ฟังตลอดอะตุ๊เอ้ย เนี่ย ก็ฟังกั๋นไป ปี้น้องตังโบกก้าง สันก๋ำแปง แม่จ๋ำปี๋เนี่ยเหรอ แม่จ๋ำปี๋กองแก้ว อายุ 79 บนวังสะแกงนี่เนาะ วังสะแกง ก็ฟังกั๋นไป ปี้น้องล่องคุ้ม สันป่าตองก็ฟังกั๋นนะเนาะ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามานี่ผูกกั๋นนึ่งอะ มันเป๋นกำสุภาษิตปื้นเมืองเขาเนาะ วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมเหมือนกั๋น แล้วก็มีค่าวหำกำคือ มีนิทานเนาะ มีนิทานตวย วันพูกนี้มีกิจกรรมไหว้พระรับศีลเนาะ เนาะ พูกนี้นะ จะมีกิจกรรม คนจะมานักมาหลายใส่แมสเต วันนี้ก็เจ้าภาพก็คนเดิมอะเนาะ ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย เปิ้นก็จะกิ๋นจะตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินจินาอิ นายอเนก ชัยกวิน ก็จะตานน้ำตานธรรมไปหายังป้อสอนชัย ชัยกวินตวยเนาะ แล้วก็วันพูกนี้จะเป๋นของแม่น้อย แม่น้อยกาดนัด นี่แม่น้อยตี้เปิ้นว่าภาษายองวันละกำนั่นนะ เปิ้นครบรอบวันเกิด แฮปปี้เบิร์ธเดย์ พูกนี้เนาะ วันตี้ 28 นี่นะ เกมปันปอนเนาะ อวยจกอวยใจ๋ แฮปปี้เบิร์ธเดย์ แม่น้อย ม่น้อยกาดนาด 75 ปี๋ว่ะ โอ้ เปิ้นเตียวคล่องแคล่วว่องไวนะ เจ้าของกาด พูกกั๋นเน่อ จะซอธรรมมัน อานิสงส์วันเกิดนะครับเนาะ แต่อันนี้สุภาษิตคนเมือง นี่จะหื้อไว้ก่อลองฟัง อ้าว รัตนาธรรมกำ เอาเป๋นหนานเหลิม หนานเหลิมไม่หลายเนาะ ตี้วัดดงหลวง ก็ป้อหนานเหลิมเนาะ ตี้วัดดงฤๅ ม่อนฤๅษีก็เป๋นหนานเหลิม ตี้วัดน้ำดิบหลวงก็เป๋นหนานเหลิม โอ้ หนานเหลิมนักขนาด อ้าว ไหว้พระเอิ้น รัตนาธรรมเกิน นิพพานัง เยนะกะลัง รัมมัง เยนะกะสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ธรรมอันนี้เหมือนว่านะลุงเน่อ มันก็เป๋นบ่าล็อกกอแกกปอนะ ก่อยฟังไปนะ มันเป๋นบ่าล็อกกอแกก ก็คือซ้ำเติมมันขับกั๋นเนี่ยนะ มันจะไปติธรรมเปิ้นนะ เนาะ ฟังไปก็หลับไปนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ลัพพะเต ปัญญันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญนะ จิตกรุณาเผื่อแผ่กระตำแต่ตางดี ละเว้นหนีตางบาป ใจ๋สุภาพผ่องใส ต่างตั้งใจ๋มวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำเตี้ยงเต้า เฮาจักเล่าเรียบเรียงยังภาษิตกำเมียงกำเมือง บอกเล่าว่ากำบ่าเก่าว่าปางหลัง อดีตังเก่าแก่ล้วนแต่สาระ ตาเป๋นวาทะกำสอน หื้อห่างไก๋ของคุณเป๋นตี้อุ่นอกอุ่นใจ๋ ถ้าภายในนั้นใสได้กึ๊ดฮู้ได้หันธรรมแล้วน้อมนำไปใจ๊ ยึดถือไว้กับต๋น จักเป๋นมงคลประเสริฐ ปาหื้อเกิดสวัสดี เป๋นตุ๊กข์ ป๊นตุ๊กขีหมองไหม้ ปาหื้อได้เจยบานนะ ต๋ามบุญสมปานอัตภาพ ต๋ามก๋ำลัง ต๋ามก๋ำลังคาบแห่งต๋น ขอต้านจุคนคนผู้ว่าจุ่งพร่ำฮู้ต๋ามธรรม แป๋งใจ๋นำหื้อมันบ่สอดด้าน อู้จ๋าเสวนา ผู้อู้ขณะอยู่ฟังธรรมนะ ขอองค์คำป้อแม่จุ่งตั้งใจ๋แน่วแน่ไป แป๋งใจ๋ใสเรียบร้อย ติดต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ ต๋ามคติธรรมแต่ไท้เดิมอ่อน ได้จะสอนไปใจ๋ใจ๋ว่า ละเศษไฟป่าไม้ ละเศษไข่ปลาต๋าย ละเศษนี้จั้งหลายเมื่อซอย ละสัตถูถ้อยกะทารุณ จั้งบ่มีกุณแต๊โสดนะ จักมีโต้ษตวยมา อันว่าโขงปาลาใหญ่กว้าง บ่มีเจ้าจั้งเสวยสี บ่เป๋นก็เป๋นปุรีปางเป่า เยื่อมบ่มีเข้ามองได้ หอเฮือนใหญ่หลายแหล่ เต๋มจูแง่อาณา บ่มีวัดวาอยู่ไก๋ ก็เป๋นบ้านใหญ่เสียทรง มีเงินเต๋มถงจกงักหื้อกู้จาย บ่มีความฮู้ติดตั๋ว ยิ่งบ่มีผัวห้ามมา ฮั่วมาสร้าง คนขี่จ๊างบ่มี ขอฟังแต่ซอ บ่มีปี่ บ่เป๋นตี้ใจ๋บ้าน บ่เป๋นตี้บ้านใจ๋ มีศาลาใหญ่ปูนผ่อ บ่มีจ้อบัวบาน เงินคำคานก้าใหญ่ เอาฝากไว้แดนไก๋ มีเมียเตียมใจ๋ร่วมห้องป้อยอยู่ ต้องไก๋หนจุมเวทมนต์ องอาจสิบปราสาทมนต์ยามนะ บ่จดบ่จ๋ำจื้อไว้ ป้อยแต้มใส่ใบลาน มีลูกหลานต่างห้องบ่มี มีปี้น้องไก๋ต๋า ฮ่วมต๋ำ ฮู้ต๋ำหายามากกับ ป้อยบ่ฮู้ตนตั๋วขัวยาของนานานิสัย ต้านว่าไว้สูญโย เป๋นตุ๊กข์โขเสียเปล่า แม่นแต๊เล่าว่าความจริง กั๋นว่าผัวเป๋นหิง หื้อเมียเป๋นคอง กั๋นว่าผัวเป๋นแก้ว หื้อเมียเป๋นแสง จักบ่แหงแตกม้าง บ่อย่าล้างไก๋กล้า กั๋นจักหิปันมา ก็หาก่อปันใด บ่หม่นไหม้เสื่อมสูญ เปิ้นว่าดอก เปิ้นว่าตกก่อนจั้งเป๋นขุน ตกเมื่อลุนจั้งเป๋นภัย อันนี้แล อย่าเฉยเมยเมื่ออ่อน เอาไว้หั้นก่อน เอาไว้หั้นก่อน บ่ห่อนได้กิ๋น อันว่าทรัพย์สินหินแห่น้ำตัง น้ำตึงแม่จักแป่เข้าในต๊องตั๋วคนเดียว หื้อกึ๊ดเหลว เผื่อแผ่ บ่หื้อหันแก่ตั๋ว บ่ดีจุ่งผีไต่ขัวและข้ามน้ำ มันจั้งละปองล้ำปองดัวเบียนคุยกำมาบ่ กำกึ๊ดดีขายสาลีนอนสาด กำกึ๊ดสลาดขายสาดนอนสาลี บ่ดีเตะคุยหื้อยุง บ่ดีใจ๊กุ้งไปหาหนอง บ่ดีจ๋องหองต้านนี่ บ่กั๋นว่าย่ำถี่หื้อจ้างมัดนา หื้อจ้างเป๋นหัด กั๋นว่าย่ำถี่มันจ้างเป๋นหัด บ่ดีขัดข้องว่าร้าย อันนาดีและฮ้ายมันตึงมีเหมือนกั๋น บุกบ่อน บุกบ่อนคันเหมือนกั๋นกู้หวย จ๊อนและถวยอยู่โดยฝาจี หื้อทำดีแต่เนิ่น หื้อเอาใจ๋เปิ้นมาใจ๋ใจ๋ตั๋ว มือซ้ายมือขวามียาวมีสั้น จักเยียะจักหันนั้น จักปลูกจักปันก็หื้อฟังหูไว้หู เปิ้นว่ามดง่ำมักมันหมู ปลาทูอันศัตรูมักหื้อโต้ษ คนขี้โขดจ้างเสียของ คนจ๋องหองบ่มีเปื้อน คนอยู่บ่เลี้ยน เปิ้นจังสาลิด คนมีความผิดแป๋งนาโศกนาเศร้า คนขี้เหล้าก็จ้างมักอาหารของแกม และว่าคนแม่มารมักสม คนเฒ่าขี้จ๋มขี้ซาม ลูกหลานมันจ้างจัง คนจิ คนขี้จิขี้ตัง จ้างบ่มีเปื้อนปอง คนมักนุ่งมักยองบ่มีเงิน กั๋นว่าเปิ้นบ่เจิญก็อย่าไปฮ่วมกว่า บ่ดีไปฮ่วมเน่อคำจาย เผื่อฮู้ปอวาย เผื่ออายปอเฒ่า วัดก็บ่เข้า สูญเปล่ามองได้ กั๋นว่าตั๋วเป๋นนายก็หื้อฮักหมู่ กั๋นว่าเป๋นปู่หื้อฮักหลาน เป๋นนายพรานหื้อฮักป่า เป๋นเจ้าฟ้าหื้อฮักเจ้าเมือง เป๋นองค์เหลือง อย่ากึ๊ดก๋านบ้านนา ตั๋วขี้ค้านอย่าใจ๋ อย่าจ๋าหาญ ตั๋วบ่ชำนาญอย่าได้อวดอู้ ตั๋วบ่ฮู้อย่าอาสา เปิ้นว่าปัณฑิตานักปราชญ์ อย่าได้ละขาดปิ่นเตา หันคนเมาอย่าได้เข้าไปใก้ หันคนนาบ้าใบ้ก็อย่าได้จา เป๋นนามาคาโพจาแก่บ้านก็อย่าขี้คร้านก๋านลวง คนปันปวงน้อยใหญ่อันอยู่ใก้แตนต๋น หื้อกังวลอ่วงข้องดังปี้น้องวงใย อย่ามีใจ๋ประมาทอย่าละขาดเสียศีล อย่าติกิ๋นลูกคอก อย่าได้ออกเสียงธรรมมาหื้อแยงยำป้อแม่ตังเฒ่าแก่ต๋ายาย ต้านมีกุณาหลายหรือน้อย หื้อเก็บมาห้อยหัวใจ๋คน ผู้ใดบ่ถูกเกิดเป๋นลูกทรพี ลูกกาลีต่ำจาดาต๋า จ๋าค่ำคามารดา ลูกเตวดาใบ้บอด บ่เกิดรอดหันคุณปาง ไปลุนเมื่อซอย ย่อมกากาดก้อยวำวาย เปิ้นว่าอยู่บ้านต้านอย่านิ่งดูดาย ปันงัวปันควายหื้อลูกต้านเล่นสีสาย เป๋นเส้นแป๋งสี แป๋งเตียนปู๋จาอโรคยา ความมาบ่มีโรคนับว่าเป๋นโจคอันประเสริฐ คนเฮาเอาก๋ำเนิดมาก็มีเกิดแก่เจ็บต๋าย ต้นไม้ลูกหลายจ้างนัก กิ่งคนกำกึ๊ดยิ่งจ้างนักใจ๋ ต้นไม้ต๋ายผ่อลูกคนจักดูถูก เพราะว่าบ่มีผญาปัญญา เปิ้นว่านาใก้บ้าน อันว่าบ้านใก้วัดไม้ปัดหลังคาละ หมาหลายเจ้า เขาหลายเยีย เมียหลายคนต๋นหลายบ้าน เปิ้นกล่าวต้านว่าบ่ดี เหตุผลมีจุ่งกึ๊ดหื้อพิจารณา เปิ้นว่าของแปงหื้อกิ๋นตึงดูก ก้าว่าของถูก ของถูกใจ๊บ่เมินงอ เอ๋ย งอ งอเงินนั้นหายากต้องลำบากว่ากว่าจักได้มา เงินเอ๋ย เงินตรา เมื่อได้มาก็จ่ายไป เสียน้อยจ้างยาก เสียมากจ้างบ่เป๋นไร งาจ่ายเงินครั้งคราได้ประหยัดไว้ก่อน ใจ๊ตังเปิ้นว่าคนฮักเต้าผืนหนัง คนจังเต้าผืนสาด คนฉลาดเก่งกาจจัดก๋าน คนฮู้ประมาณบ่สับปาลีกั๋น หันจ๊างขี่อย่าไปขี่ต๋ามจ๊าง หมากน้ำขำก๊าง จาดเจื้อมันหวาน มนุษย์สงสารโลกนี้เล่า เปิ้นว่ากั๋น เปิ้นว่ากั๋น ความฮักมาบัง ก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุภาษิตคนเมืองก็บังคมสมเร็จเสด็จ สาธุ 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 แอมจบแต๊เต๊อะหลวง หมู่นั้นมันฮำไปตางความฮัก ผมว่าก็ได้ลูกก็เลยแต๊แต๊แหละเนาะ ก็ปอดีได้เข้าใจ๋ว่า อันเป๋นกำบ่าเก่าเนาะ ศรัทธาเนาะ ภาษิตกำบ่าเก่า อย่างตี้ในหนังสือเปิ้นตึงมีหรอ เปิ้นว่ามดงามมันมักมันหมู ศัตรูมันมักใส่โตดเนี่ย คนขี้โขดจังเสของเนี่ยนะ มันตึงมีเนาะ เนาะ เปิ้นเอามาแต่งเป๋นธรรมเนาะ ก็มีแถมหลายละ อันนั้นเปิ้นอารัมภบท อันเจ้าภาพ อันนี้กะ ตุ๊ลุงก็เลยแต๊เฮ็ดอ่านก่อนเนาะ มันเป๋นธรรมบ่าลอกกอแก๊กหน่อยเน่อ กันว่าคนตี้เปิ้นเตสน์หมอเตสน์โมนก็จะโมนนี่ ตุ๊ลุงก็ต๋ามผญาปัญญาอันหน่อยนี่ตุ๊ลุงเนี่ยนะ เนาะ อันนี้ขนาดลืมแล้วนะ ลืมแล้วสองเตื้อแล้วนะ หลวงนะ บ่สมใจ๋ว่าฮ้ายมันดีนะ ตุ๊ลุงนะ ก็กั๋วมันคุกคักเนี่ย กันมันคุกคักเนี่ย ปุโห มองแกว้งเขินนี่ เออ ผ่อหากะเวลาอยู่นะ มันไหลแล้วนี่เนาะ อ่ะ ก็เป๋นธรรมดาเนาะ ศรัทธาญาติโยมตังหลายนะ การมาฟังธรรมเนี่ย เปิ้นนึกเลิกหื้อฟังเนาะ เปิ้นเลอะนะ ว่าก็ฟัง วันนี้แถม วันนี้วันศุกร์ก็ฟังตุ๊ปี้โอเขาอีกอะ วัดต่อเมืองลังอะเนาะ อันนี้มีกำสุภาษิตหน่อยนึ่ง ข้อคิดตางธรรมเน่อ คติธรรมจากศูนย์นกยูง ประธานห้องศูนย์ดอยหลังถ้ำ วัดดอยหลังถ้ำ อ้ายนิกรชัยน้อยเปิ้นส่งมาว่าเป๋นข้อคิดสะกิดเตือนใจ๋แต่ละวันเนี่ย เปิ้นว่าจีวิตเริ่มเกิดก็เริ่มตุ๊กข์แล้วอะ เนี่ย แต๊กั๋นเนาะ เอา ตุ๊กข์ ความตุ๊กข์เนี่ยมันจะมีเหมือนกั๋นหมดอะ จีวิตเฮาเริ่มเกิดมาก็เริ่มตุ๊กข์ ความตุ๊กข์บ่ใจ้ว่าเป๋นเรื่องใหม่นะ มันมีมาแต่ไท้สำหรับมนุษย์ตี้เกิดมา เพียงแต่เฮายังบ่กำหนดฮู้ได้นะ ความเกิดก็เป๋นตุ๊กข์นะ ความเกิดเป๋นตุ๊กข์อยู่ร่ำไป เกิดอีกก็ตุ๊กข์อีก นี่ อันนี้คติกำคมนะ ของนิกรชัยน้อยนะ หนองหล่อง ประธานศูนย์ ห้องศูนย์วิทยุซีบีสมัครเล่นวัดดอยหลังถ้ำนะ เช็ควอกั๋นตึงวัน มีแหมบทนึ่ง ไอ้นิกรเปิ้นบอกว่า ตำปูนเปิ้นจะว่า ไอ้นิกรเปิ้นว่า ไอ้ชัยน้อย ชัยน้อย เอานามสกุลเปิ้นมาเป๋นจื้อ ขอให้หมดทุกข์ หมดโศก หมดโรค หมดภัย ห่างไกลจากโควิด ให้พ้นจากเวรกรรมใดๆ ที่ตามมา ทุกคน ทุกคนเทอญ สาธุ ขอบคุณเน่อ ประธาน ท่านประธานศูนย์ จากชมรมวิทยุสมัครเล่นเนาะ อันนี้ก็จบไป ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำนึ่งก่อน เรื่องวัดวาอารามนะ ว่าก็ว่าบ่จบ ว่าได้สองอย่างเนาะ ผู้บวชนะ เป๋นตุ๊เจ้าอย่างตุ๊ลุงเขาเนี่ย เปิ้นมีกิจวัตรอยู่ 10 อย่าง มี หนึ่ง บิณฑบาต สอง กวาดวัด อันนี้สองอย่างนี้แล้วไปแล้วว่า แต่ว่าไปก็มี สาม ปลงอาบัติ สี่ ทำวัตรสวดมนต์ ห้า ขวนขวายปัจจเวกข์ หก อุปัฏฐากอุปัชฌาย์อาจารย์ เจ็ด บริหารสิ่งของและร่างกาย แปด ขวนขวายเรียนธรรมวินัย เก้า เอาใจใส่กิจของสงฆ์ 10 ดำรงตนให้น่ากราบไหว้ นี่ ได้ไปสองอย่าง บิณฑบาตกับกวาดวัดเนาะ ตอนนี้ไปก็จะว่าปลงอาบัติตี้วัดพระธาตุดอยน้อยเนาะ ตุ๊ลุงยกไม้หน่อยนึ่งว่า ทำวัตรสวดมนต์ตี้ห้องโถงกั๋นเรียบร้อย สาธุเจ้าเปิ้นก็จะไปปลงแสดงอาบัติกั๋น ต๋ามอายุอาวุโสอะ ศรัทธา เมื่อก่อนตุ๊ลุงบวชใหม่เนาะ มันจะใหม่ก็แล้ว ได้สัก 5 พรรษาเนี่ยก็ตุ๊น้อยจะมาตุ๊ลุง ตุ๊ปี้ เมื่อก่อนนี่เป๋นตุ๊ปี้อยู่เนาะ หนุ่มอยู่นี่เมื่อก่อนนะ อันขอปลงอาบัติละอัน โอ้ ตุ๊ลุงจะได้ ตุ๊ปี้มันจะได้ ได้กาอันภันเตอะ อาวุโสมันได้ตุ๊ลุงก่อนนะ เอาเฮนกาอันภันเต เดี๋ยวนี้ต้องเฮนหมดอะเนาะ ตุ๊น้อยเปิ้นก็จะมานี่ มาไหว้ มากราบ เฮาก็กราบตอบ เฮาบ่กราบแล้ว เฮายกมือไหว้นะ ตุ๊น้อยบอก อะหัง ภันเต สัมภะหุลา นานาวัตถุกายโย ปัณฑิโย ปโนทา ปฏิเสมิ เฮาว่า ปัสสะสีอาวุโส เปิ้นปลงอาบัติเล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้ปลงอาบัติ แสดงอาบัติซึ่งกั๋นและกั๋น คนเฮานี่มันอาบัตินักนะ อย่างตุ๊เจ้าเนี่ยอาบัตินัก ปู๊ดโธ่ ศรัทธา ไปลกหญ้าก็บ่ได้ว่ะ ผักของเขียวอะ ก็อาบัติละ อย่างตุ๊ลุงตึงว่าเนี่ย ตุ๊ลุงนะ ไปนึ่งข้าวสุมไฟดังไฟก็อาบัติแล้วนะ แต่อาบัติเล็กๆ น้อยๆ ปี้ย่าหลวงเอ้ย เปิ้นแสดงอาบัติก็ป๊นละ อันนี้นะ ไปกวาดทรายได้หญ้าอี้ก็ โอ้ มันมีนักนะอาบัตินี่นะ ศรัทธาญาติโยมตังหลาย อันนี้แสดงอาบัติ ปลงอาบัติหื้อกั๋นเน่อหลวงเน่อ นะ ปลงอาบัติ เพราะว่าตี้ลับตี้แจ้ง ไปแสดง เปิ้นเรียกว่าเป๋นธรรมเนียม เป๋นธรรมเนียมตี้พระภิกษุสาม พระภิกษุ แต่เณรเป๋นหยังนะเนาะ เณรเป๋นหยัง คือไปปลงอาบัติหื้อกั๋นและกั๋น ก่อนตี้เข้าห้อง อันตี้อุโบสถก็อันน่ะนะ เข้าอุโบสถก่อนตี้เปิ้นจะทำกิจกรรมเนี่ย เอาแสดงอาบัติไว้ก่อนเนี่ย อย่างตี้เข้ากรรมก็เหมือนกั๋นน่ะ เข้ากรรมก็เอาศีล 10 หื้อเณรไว้ก่อนเนี่ย แล้วก็ปลงอาบัติแสดงอาบัติหื้อกั๋น อันนี้เป๋นก๋านแสดงอาบัติเนาะ ปลงอาบัติ ต่อไปก๋านทำวัตรสวดมนต์ อันนี้สำคัญกำแล้ว หัวใจ๋ของงานเนาะ สวดมนต์นี่นะ ศรัทธาญาติโยมตังหลาย เป๋นก๋านเข้าเฝ้าพระพุทธเจ้า อย่างแม่บุญพิน อ่ำคดว่าน่ะ ได้เข้าเฝ้าพระเจ้าโตยตุ๊ลุงแล้ว ก๋านสวดโยโกฮ้องนี่เป๋นก๋านปลุกเสกตั๋วเก่าโตยนะ ถ้าว่าวัดใดนะ ได้สวดมนต์ตึงเจ๊าตึงแลงเนี่ย เปิ้นละก๋านสวดมนต์นะ ฝนจุ่มเย็นว่ะ อย่างตี้วัดพระธาตุดอยน้อยนี่ ซ้ำเตื้อฝน โอ้ ฝนตกสิๆ เฮาก็ว่า ละผ้าเว้ย หลวงพ่อปอเติมสวดมนต์อะไรเงี้ย ก็เดี๋ยวละ เณรตี๋ระฆังกัง เดี๋ยวเอาอยู่อะ ดู มันละก๋านสวดมนต์นะ ศรัทธาญาติโยมตังหลาย ก๋านสวดมนต์เนี่ย มันเป๋นก๋านทบทวนบทสวดเฮาโตยนะ มันเป๋นคาถาออกจากพระโอษฐ์ของพระพุทธเจ้าตังนั้นนะ และมันได้ดีอย่างนึ่งนะ เพราะว่าก๋านเฮาสวดมนต์แล้วนั้นหลับฝันดีนะ หลับดีฝันดี แผ่เมตต๋าหื้อสรรพสัตว์ตังหลายนะ แต่ตุ๊ลุงมันยังอย่างเดียวนะ เมื่อก่อนนะ ตุ๊ลุงบวชใหม่เนาะ ก๋านไปเข้าขึ้นเต็นท์เนี่ย เปิ้นสวดมนต์ เอาบุตรศรัทธาเนี่ย เหลืองหา ศรัทธาเนี่ย ลายหูลายต๋าหมดแหละ เปิ้นก็ผ่อตุ๊เจ้าสวดมนต์เนาะ คันบทใดตี้มันตุ๊ลุงสวดบ่ได้ ตุ๊ลุงจกเอาละเนี่ย เอาหมากฝรั่งมาเกี่ยวละ นำไง แต่ปากมันโต้งเหมือนเปิ้น เวลาสวดบ่ได้นะ แต่งเอา จักเอาหมากฝรั่งมาเกี่ยวละ เดี๋ยวซ้ำดีกับหลวงปู่ทวดได้ดีอย่างนึ่งเดียวนะ กว่าอานิสงส์ของแมทเนี่ยกะ ก็เวลาไปสวดมนต์ตันก้า บทเปิ้นสวดดังไงอะ เฮาก็สีปิณฑาไปนี่ ต๋นตี้หกตี้เจ็ดกั๋นเนี่ยเนาะ ตังลุ่มก็ลายหูลายต๋า พุทธศรัทธาก็ผ่อแต๊เนาะ เปิ้นก็สวดมนต์กั๋น บทใดตี้มันได้ไสยาชานาเนี่ย เฮาแต่งยำยำยำ มันปิดปากบ่นี่ มันจะฮู้จะหันเนี่ยเนาะ เฮาได้บ่ได้ฮู้อะ เขาทาเหมือนกั๋นเนาะ อันแมทนี่นะ เป๋นละเนาะ ฟังก็อดบ่หลีได้เลยอะ อันนี้ก็เป๋นก๋านสวดมนต์นะลุงเนาะ บทสวดนี่มันก็บ่ใจ้เหมือนกั๋นนะลุงนะ ถ้าว่าไปสวดเฮือนใหม่เนี่ย เจริญพระพุทธมนต์ อย่างตะวาเนี่ย หลวงพ่อเปิ้นประชุมพระสงฆ์เนาะ วันนี้เป๋นวันเกิดของสมเด็จพระมหารัชมังคลาจารย์น่ะ สวดมนต์หลวงเนาะ วานี้สวดมนต์หลวงเนาะ สวดมนต์หลวงแต๊ๆ แล้วก็บทสวดนี่ คันเฮาไปงานขาวดำ เปิ้นก็สวดทำอย่างนึ่งนะ กุศลธัมมา อกุศลธัมมา เอียกะเนาะ เฒ่าแก่นี่เปิ้นไหว้เนี่ย ไปตะเปิ้นว่า ไปไหว้อยู่หื้อนะ เปิ้นสวดหื้อผีปู้นนะ เนี่ย ก็ไปปิ้นหยังก็เฮาไหว้เนี่ยก็ดีแล้ว เฮามาอู้กั๋นแข่งตุ๊เจ้าสวดอะเนาะ บ่ต้องไปเกิดไปเกิ่งเปิ้นเนาะ เปิ้นไหว้ เปิ้นเตสน์ธรรม ก่อนนี่ โอ้ คนธรรมก่อนนี่เปิ้นขันตีนะลุงเนาะ พระน้อยเตสน์นะ แล้วก็มันก็เตสน์มีนาหลายหอมเนาะ คนเฒ่าเปิ้นตั้งใจ๋ฟัง แล้วก็ไหว้จ๋นว่าจบอะดู เฮานี่ปวดแขนดู เปิ้นไหว้จ๋นว่าจบนะลุงนะ โอ้ ฟังแล้วก็นั่งนะ บางพ่องมานี่ เอาเสาวิหารเป๋นสรณะตี้ปึง บางก็หมูบหมู่ลุยไล่ก็นอนนะเนี่ยนะ แต่บางคนนี่เปิ้นมึนนะ ศรัทธาเนาะ ฉะนั้นก๋านสวดมนต์นี่นะ ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าคณะนึ่งเปิ้นไปเข้ากรรมกำหัวเนาะ สวดมนต์น่ะนะ รุกขเตวดาเปิ้นก็ลุงจากต้นไม้หมดลูก แล้วก็กำหนดเข้ากรรม 7 วันเนี่ย 7 วันมันโมนติ๊กๆ ว่ะ แล้วก็มันออกอะ มีสัจจะกำหัวเนาะ ออกก็อัน ปะโต เตวบุตรเตวดาผีต๋ายเก่านั้นมันก็มาหลอกอะ มาหลอก หลอกตุ๊เจ้า นะ ตุ๊เจ้าก็กั๋วผีเหมือนกั๋นเนาะ เปิ้นก็ไปเข้าเฝ้าพระพุทธเจ้า พระพุทธเจ้าก็ว่าปากั๋นหยาดน้ำแม่ก็เอากรณีเน่อ เอากรณีก็เปิ้นก็เลยสวดกรณีกั๋นนะลุงเนาะ อ้าว อันนี้เป๋นก๋านสวดมนต์ทำวัตรเน่อลุงเน่อ จะไปละก๋านสวดมนต์ทำวัตรนะ วัดใดตี้เปิ้นสวดมนต์เป๋นประจ๋ำนะ ปะโต เปิ้นว่าเกิดลาภสักการะตวยนะ คนเข้า คนมาไหว้มาสังกั๋นเนี่ย มาไหว้มาสากั๋นเนี่ย วัดเน่อ ศรัทธาญาติโยม เจิญทำบุญเก้าวัดอย่างแม่เพ็ญจังหวานะ ทำบุญเก้าวัดเป๋นสิริเป๋นมงคล แม่เพ็ญว่าสักเตื้อนี่ เดี๋ยวตุ๊ลุงถ้าว่าลืมพอนะ วัดเป๋นสิ่งตี้ศูนย์รวมจิตใจ๋นะ ไปวัดไปวาไปทำบุญไปหยังกุฏิ สิ่งต่างๆ อะนะ ก็เดี๋ยวนี้ทานเรื่องวัดตวยเน่อ ก็เดี๋ยวนะเนาะ อันมีเก้าวัดดังต่อไปนี้ หนึ่ง วัดความคิด สอง วัดความดี สาม วัดความดัน สี่ วัดความจ๋ำ ห้า วัดหัวใจ๋ หก วัดสายต๋า เจ็ด วัดสังขาร แปด วัดสันดาน เก้า วัดหัวใจ๋ นี่ วัดหัวใจ๋นี่สองเตื้อ บ่ใจ้ก้านะ ผิดไปก้าแม่เพ็ญเนาะ นะ วัดหัวใจ๋สองเตื้อกั๋นนี่ วัดความคิดเนี่ย ความคิดเฮาคิดดีหรือคิดฮ้ายเดี๋ยวนี้ นะหลวง หลวงกึ๊ดดีว่ากึ๊ดฮ้ายเดี๋ยวนี้ กึ๊ดดีกั๋นเนาะ สอง วัดความดี ความดีก็คือเคย เฮ เฮาเกยมีดีหรือไม่นะ มีดีเหรอหลวง มีดีเหรอ มีเหมือนกั๋นหมดอะ ดีอะเนาะ สาม เฮามีความดันเหรอ ความดันสูง ความดันต่ำ โอ้ ความดันนี่สำคัญนะ ขึ้นเลย 80 นี่นะหลวง แล้วว่า 180 นี่นะ เปิ้นฉีดยาวัคซีนน่ะเนอะ กั๋นเลย 80 นะ อันตราย ความดันสูง ความดันต่ำนี่เปิ้นฉีดวัคซีนนะ ความจ๋ำละ วัดความจ๋ำ เดี๋ยวนี้เฮาจ๋ำได้เหรอ เฮานี่ก็ขี้ลืมเหมือนกั๋นนะหลวง กาว่า โจ๊ะ อัน ฉันข้าวก้ำยานะ แต่กึ๊ดไปจัดมึนหมดอะ เอ๊ะ แต่ว่าหลาบก็บ่ใจ้นะ เอ๊ะ เดี๋ยวก่อนเนอะ กึ๊ดไปก่อนเนอะ เออ แต่ต๋ำเผลอนี่ จ่อผักปัง แกงผักละอะ เนาะ วัดความจ๋ำ ความจ๋ำนี่ถ้ามันเลย 60 ไปในซ้ำเตอนี่ อัลไซเมอร์นะ ซะนะ นะ อย่างตุ๊ลุงนี่ดีหน่อย เพราะมันได้ค้นคว้า ใจ๊สมองด้วย บริหารสมองนะ เนี่ย ตุ๊ลุงมาออกรายก๋านเนี่ย ตุ๊ลุงค้นคว้านะ ซะนะ บ่ใจ้ว่าหลับนอนอยู่เอ็มใจ๋นะ เอาธรรมมาเลยพ่องก้า เอาอันนั้นอันนี้มา เตอก็เปิ้นส่งไลน์ส่งหยังมาก็อ่านคติธรรมเนี่ยนะ เนี่ย ความจ๋ำดีหรือไม่ วัดหัวใจ๋ละ หัวใจ๋เต้นโวยอยู่หลวง หัวใจ๋เต้นจ๊าก้า หัวใจ๋เฮาเนี่ยนะ ซะนะ เวลาเฮาโขดเฮาเกลียดมันเต้นแฮงนะ เลือดจะสีดขึ้นหน้า หน้าแดงก่ำไว้นี่นะ แล้วก็วัดสายต๋า โอ้ สายต๋านี่ส่องแจ้นแล้วนะหลวงเนอะ เถิงวันนี้กั๋นมีแว่นต๋าอี้นะ เปิ้นเอาต๋าหื้อพ่องก้า มีหั้นเตอนี่ ซะนะ ตุ๊ลุงนี่มันฮักษาหยังบ่กุ้มนะ ไปเป๋นโฆษกปู้นนะ วัดพระบาทตากผ้า นั้นก๋อง นั้นก๋องนี่เมื่อก่อนมันเป๋นตุ๊เจ้า นั้นก๋องนี่มันเป๋นตุ๊เจ้าในสมัยนั้นนะ ตุ๊ปี้เสม ท่านพระครูพิสารวุฒิคุณ เดี๋ยวนี้เปิ้นเป๋นตุ๊ลุงอยู่ตี้หนองสร้อยปะ สมัยนั้นเปิ้นยังอยู่ตี้วัดพระบาทอะ นั้นก๋องนี่สวดมนต์เน็ดขนาดอะ ธรรมจักรอย่างนี้นะ ได้หมดอะนะ แล้วมันสิกขาลาเพศไป ไปตางสายต๋า ไปตางแว่นต๋าน่ะ ตุ๊ลุง เอาอี้ดีกว่า เอา เนี่ย ผมจะตัดเผื่อ อันตัดหื้อต่างถวายนะ 700 เนี่ย 700 เนี่ยนะ ถ้าว่าผมไปตางเมืองไทย มันแต๊ดตางเมืองไทยบ่เนาะ ปะตางใต้ปะ ปะโต 1,400 ก่อนเด้อ แถมเกิ่งนึงก็ได้นี่ อ๋อ 700 ตุ๊ลุงก็ตกลงกะ แต๊ดสายต๋า รู้เป่งเรื่องเลย เขาถามกั๋นเลย ไปมี 3 วันหายไป ลืมอะ ต่างหันมานี่ ใผมาถามตึงแต๊ด ก็เอาต๋าไปลองเอา สามอัน 100 ซ้ำเตอก็อัน 80 90 ก็เขาถามกั๋นเด้อ ซะนะ นั้นก๋องว่ามันใจ๊กระจกนะตุ๊ลุง อันนี้มันเป๋นยางพลาสติกนี่นะ ก็มันหันอยู่นี่ อย่างใส่เดี๋ยวนี้กั๋น ใส่ก็บ่หันอะ ต๋าส่องแจ้นเนอะ สายต๋าบ่ใค่ดีเนาะ สายต๋ามันก็ต้องใส่แว่นนะ เมื่อก่อนนี่ไปว่าคนเฒ่า แส่หูขิมตะอี้ก็บ่ได้ ผีต๋ายแม่อะ นาน ลุกมาลอ ต๋อนนั้นคืน มันแส่หูขิมไว้แม่ลอน่ะ เฮ้ย ตะอี้ก็บ่ได้อะ อี้เนาะ แถมหน่อยสูตึงตะฮู้ มันตึงฮู้แต๊อะ อ้าว วัดสังขารละ ปุตตสังขารล่วงโรยนะ ศรัทธา จะลุกก็โอย จะนั่งก็โอย ปรุงสังขารอะ เหมือนดอกไม้โรย ไม่มีเกสร มันตึง มันหย่อน มันยานหรือไม่ สังขารเฮาเดี๋ยวเนี้ย โกะกะนะโมนี่ ซ้ำพ่องก็ลุกก็ยังโง่ เอากุนลุกก่อน มันเป๋นไผฮะ ก็สังขารเนาะ ศรัทธาเนาะ มันตึงประสบพบเจอเหมือนกั๋นหมด ว่าเจ้าและข้า ว่าคนรวยคนตุ๊กข์ เฒ่ามาเฒ่าแก่แลหมอนมา มันตึงมาละ โรคภัยไข้เจ็บนะ แอวตี้มันเกยแข็งมาก็เจ็บ แข้งขาตี้มันเตียวขึ้นดอย ปิ้นหมอนปิ้นหมอนมาก็ปวดโท้ เข่าหัวเข่าคอนแล้วต๋อนนั้นน่ะเนาะ ต๋าตี้เกยหันแจ้งหันถี่ก็ต้องใส่ต๋าส่องแจ้น ผมโหตี้มันเกยดำก็จะขาวไปเอกอะ เขี้ยวตี้มันมั่นคง เกี้ยวคาราบาวลุยไฟหนังควายจี๋นะ ปวดโท้ละ เดี๋ยวนี้บ่ได้แล้วเนาะ คือว่ามันหล่อนไปเนาะ ผิวพรรณวรรณะนะ แม้แต่ว่าความจ๋ำนี่ก็เสื่อมไปนะ มันเป๋นธรรมดาไปต๋ามสัจธรรมเนาะ วัดสันดานน่ะ สันดานนี่มันจะเป๋นกำหยาบเน่อ สันดานนี่นะ เป๋นกำกลางๆ สันดานดีก็มีนะ สันดานร้ายก็มีเหมือนกรรมอะ กรรมดีกรรมฮ้าย สันดานว่ามันดีหรือชั่วเนี่ย สันดานดีก่ะ หมู่เฮาตังหลายน่ะ แล้วก็อันข้อตี้เก้านี่มันซ้ำนะ วัดหัวใจ๋เนี่ย มันซ้ำนะ อันนี้ก็ผิดไปข้อนึ่งเนาะ ผู้ใดหากว่าเข้าได้ครบทั้งเก้าวัดนี้ ผู้นั้นย่อมเจริญรุ่งเรืองแน่นอน แน่ จบลงไป แล้วจะมาเถิงวัดอันนี้นะ วัดวาอาราม วัดวาอารามเฮาก็จะไปลืมกั๋น อันมีแถมอย่างนึ่งซะนะ มงคล อันนี้มันว่าได้เนาะ มงคลเนี่ยมันเป๋นกำกลอน เอาอันนี้มาไว้ก่อน นิทานนี่ อันนี้นิทานเบาๆ สมองก่อนเนาะ นิทานต้นไม้และขวาน ของนิทานอีสปของแม่ครูทองคำ ทิวงศ์คำ ต้นไม้และขวาน นิทานเรื่องนี้เปิ้นมีอยู่ว่า ป้อจายคนนึ่งเนาะ มีป้อจายคนนึ่ง ต้องก๋านด้ามขวานด้ามมุยเนี่ยนะ ด้ามมุยใหม่ เพราะว่าด้ามมุยเก่านี่มันหักไป มันก็ไปขอกับต้นไม้ใหญ่เนาะ ได้โปรดเถิด ได้โปรดเถิด หันใจ๋ข้าเต๊อะ หันใจ๋ข้าเต๊อะ อันเจ้าต้นไม้ตังหลาย ข้าขอเต๊อะ ข้าขอสักกิ่งเต๊อะ จากท่านนะ ข้าจะเอาไปทำด้ามขวานด้ามมุย แล้วข้าต้องขอโดยเถิดนะ ขอกับไม้ใหญ่ ต้นไม้ใหญ่ฮู้สึกหันใจ๋ หันใจ๋ชายนั้นมากๆ ว่า อินดูมันแต๊เนี่ย จึงบอกหื้อต้นไม้ธรรมดา ธรรมดาหมู่นั้นว่า เอ้า พวกเจ้ายอมพลีชีพ ยอมพลีชีวิต เปื้อเป๋นด้ามขวานหื้อจายคนนี้หน่อย เอ้ยนะ ปรากฏว่าต้นไม้น้อยก็พลีชีพหื้อมันตัดไป มันตัดไปแล้วมันก็เอาไปแป๋งด้ามมุยนะ จายคนนั้นก็ดีอกดีใจ๋มาแป๋งด้ามมุยใหม่นะ จากนั้นนะ บ่จ๊าบ่นาน จายคนนี้ก็เข้าไปป่า ปุดไปเด็ดไม้ตึงน้อยตึงใหญ่กุมฐาน บ่ใจ้ เอามาแป๋งโหล เด็ดไม้ไปขายว่ะ ดู เด็ดไม้ไปขายไปติ๊กๆ ทุกชนิดตัดหมด ตี้มันขวางหน้าเด็ดหมด เพราะว่าไม้ใหญ่ไม้หลวงไม้น้อยเด็ดหมด โดยบ่สนใจ๋ว่าเกยไปขอร้องต้นไม้ต้นนั้น เหล่านั้นเนี่ย เปิ้นก็หื้อมาเป๋นมีดด้าม เป๋นด้ามมุยมานะ ต้นไม้ใหญ่ก็เลยปลงสังขารว่า โอ้ เฮาเสียใจ๋เหลือเกิน เสียใจ๋มากๆ ตี้ก๋านสงสารของจายผู้นั้นเนี่ย ทำหื้อเฮาตังหลายสูญเสียเปื้อนตี้ดีๆ ไป แล้วก็จีวิตของเฮาตวยนะ โดนเปิ้นเด็ดไปติ๊กๆ อันนี้ไอ้เนรคุณเนี่ย ด้ามไม้ด้ามเดียวเนี่ยนะ มากลายเป๋นอาวุธตี้มาฟันหมู่เฮาตังหลาย อู้แล้วก็เศร้าสลดใจ๋ว่ะ เรื่องนี้ก็จบลงไปนะ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ก๋านจ้วยเหลือคนชั่วคนพาลนะ นอกจากตี้บ่ได้ฮับก๋านสำนึกใจ๋บุญคุณแล้วนะ ก็อาจจะเป๋นภัยอันตราย หายนะมาสู่ครอบครัวและตนเองโดยเสมอ เนี่ย จบลงไปซะนะ นี่ นะ แต่ไปโผดคนพาลนะหลวงเน่อ คนพาลนี่บ่ดีสักอย่างนะ เนาะ คนพาล อเสวนาจะพาลานัง อ้าว เดี๋ยวก่อนเน่อ เอานิทานมาเล่าแถมดีกว่า เอา เดี๋ยวเอาเปรตวัตถุก่อนเนาะหลวงเนาะ เกยได้ยินน่ะ เปรตวัตถุ นี่ เปรต อันนี้นาง นายเปรตนะ มันเป๋นคนบ้านเนี่ยนะ มันเป๋นจาใดลองฟังผ่อนะหลวงเนาะ อันนี้เรื่องเปรตวัตถุนะ ว่าโดยเปรตตี้ถูกน้ำกรดสาดแสบ แล้วก็เปิ้นปาดเอาเนื้อไป กำหยัง กำหยัง อันนี้นะ พระมหากัสสปะมหาเถระ เปิ้นถามเปรตต๋นนึ่งว่า โอ้ ต้านยืนอยู่ในอากาศ มีกลิ่นเน่าเหม็นฟุ้งไป และก็มีหมู่หนอนปากั๋นมาบ่อนซ่อนกิ๋นในปากของต้าน แล้วก็ปากของต้านก็มีกลิ่นเหม็นไป แม้แต่ต้าน ของต้านเนี่ยนะ เมื่อก่อนต้านอยู่ในเมืองมนุษย์โลกเมืองคน ต้านทำกรรมหยังไว้ ต้านทำกรรมหยังไว้ เพราะก๋านฟุ้งไปแห่งกลิ่นเหม็นนั้น นายนิรยบาลหรือว่าจ่ายมภิบาลเนี่ยนะ ก็เอาผ้าโต้ผ้ามาปาด เอาศัสตราวุธเนี่ยมาปาด ประเสริญเอาตี้ปากหั้นนะ ตี้อื่นก็บ่เอา เอาตี้ปากหั้นนะวะ มาปาดของต้าน ปาดเอาปากของต้านไปอยู่เนืองๆ แล้วปายบ่ปอเนี่ย ก็เอาน้ำกรดมาสาด มาหด ทำหื้อความแสบ แสบตี้ปาก เน่อไปพลางเนี่ยก็ ต้านทำกรรมหยังมาหรือ ต้านถึงมีมาทุกขเวทนา โดยก๋ายวาจาใจ๋แบบนี้ เพราะวิบากกรรมอันใดของต้านจุ่ง ตี้ได้ประสบความตุ๊กข์มาอย่างนี้ มาอย่างนี้นะ อันนี้ต้านพระมหากัสสปะเถระเจ้า เปิ้นถามเปรตต๋นนึ่งเนาะ เปรตต๋นนี้ เปิ้นก็ตอบว่าอย่างอี้เนาะหลวงเนาะ ข้าแด่พระผู้เจริญนะ ข้าแด่พระผู้เจริญ เมื่อก่อนนั้นนะ เกล้ากระผมนี่เป๋นอริยชนนะ คือเป๋นคนบ้านธรรมดาเฮาเนี่ยนะ อยู่ในเมืองราชคฤห์ตี้น่ารื่นรมย์ มีภูเขาล้อมรอบหมดว่า ปัญจคีรีนคร ข้าพเจ้านี่มันจะเป๋นคนธรรมดาสามัญ มีลูก มีครอบครัว มีลูกใป๊ลูกเขย และเป๋นคนตี้มั่งคั่งระดับเศรษฐี โอ้โห เป๋นคนตี้มั่งคั่ง มีข้าวของเงินคำสัมปติ ตี้ไฮ่ตี้นา ตี้เรือกสวนไฮ่นา มีข้าวเปือกก็มากมายวะเนาะ แต่เกล้ากระผมนี่เป๋นตี้ว่าปากบ่ดีนะ คือว่าปาก เปิ้นไปทำบุญกั๋นตี้วัด ปัดปั๋นกั๋นไป ปี้น้องจาวบ้าน เปิ้นไปไหว้สถูปพระธาตุเจดีย์ ไปทำบุญตักบาตรในวัดในวา ก็ไปเกิดไปเกิ่งเปิ้น ไปว่าเปิ้น ไปดูถูกโดยปาก โดยวจีกรรมมั่งว่า ไปเกิดไปเกิ่งเปิ้น บ่หื้อเปิ้นไปทำบุญ เปิ้นไปวัดไปวา สูเขาจะไปไปเยียะหื้อนะ ไปห้ามเปิ้น แม้แต่ลูกเต้านะ ห้ามปรามแผวภรรยาบุตรธิดา แล้วก็ลูกใป๊ของกระผมปู้น ห้ามหมดอะ ไอ้วะ บ่หื้อไป ซึ่งปากั๋นนำเอาพวงมาลา ดอกอุบล แล้วก็เครื่องลูบไล้ อันหาก๋าบ่ได้นะ เพราะว่าเศรษฐีแล้วเนาะ ก็ไปสู่สถูปพระธาตุเจดีย์ในข่วงแก้วอารามนะ บาปนั้นน่ะ ตี้เกล้ากระผมได้ไปห้ามไปปราม ได้ไปเกิดไปเกิ่งเปิ้นทำบุญตี้ทำไว้ จึงได้มาเสวยทุกขเวทนาหันประจักษ์ ก็จักหมกไหม้อยู่ในนรกหยาบจ๊าทารุณอยู่เถิง 86,000 ปี๋ ว่าดู โอ้โห เมืองผีปู้นนะหลวง เพราะว่าโดยบาปกรรมตี้ได้ไปติเตียนนินตา เปิ้นเข้าวัดเข้าวา ไปปู๋จาสถูปเจดีย์ข่วงแก้วอารามตังสาม ไปไหว้พระพุทธพระธรรมพระสงฆ์ ก็ไปเกิดไปเกิ่งเปิ้น ก็เมื่อก๋านปู๋จาแล้วก็เปิ้นจะหลองสถูป ของพระอรหันตาสัมมาสัมพุทธเจ้า อันมหาชนตังหลายเปิ้นไปกั๋นเป๋นจ๋ำนวนนัก แต่ชนเหล่าใดตี้ประกาศโต้ษแห่งก๋านปู๋จาสถูปเหมือนอย่างข้าพเจ้าเนี่ยนะ ก็ได้รับทุกขเวทนาเหมือนกั๋นหมด เหมือนกับผมเนี่ย ไอ้โด แต่ชนเหล่าใดพึงห่างจากก๋านอันตี้ว่าก๋านไปเกิดไปเกิ่งเปิ้นนะ ชนเหล่านั้นก็เป๋นผู้ตี้ว่าทัดทะลงดอกไม้ตบแต่งร่างก๋ายเหาะมาว่ะ นี่ ตี้เปิ้นขัดขวางเปิ้นนะ เหาะมาในตางอากาศเหล่านี้ เป๋นผู้ตี้มีศรัทธาเลื่อมใสในคุณพระรัตนตรัย เป๋นผู้ตี้มั่งคั่งมียศเสวยอยู่ซึ่งก๋านปู๋จา ปู๋จาดอกไม้ ชนตังหลายเหล่านั้นผู้มีปัญญาทำกรรมจะบ่ประมาท จะกาดบ่ตก บ่ประมาทในก๋านทำบุญในสถูปพระธาตุเจดีย์ในวัดในวาอย่างเป๋นตี้แน่นอน จบ ศรัทธาญาติโยม เนี่ย ไปเกิดไปเกิ่งเปิ้นเน่อ เปิ้นทำบุญนะ ศรัทธาญาติโยมตังหลาย แต่เดี๋ยวนี้ก็ทำบุญยากเหมือนกั๋นนะ ศรัทธาเนาะ วันนั้นตุ๊ลุงหันข่าว ทิดเนี่ยนะ ทิดเนี่ยเป๋นทิดเนาะ ทิดนี่คือนานน่ะ ก็อันมันไปแต่งตั๋วเลียนแบบเหมือนตุ๊เจ้า ปุดมันละอันตี้อันใต้รถอันนี้เนาะ ปุดโตเป๋นว่ามันนุ่งเตี่ยวนุ่งเสื้อตาใน มันเอาผ้าเหลืองเข้าคลุม ก็ปุดโตเปิ้นไหว้ซ่องอะ ก็เปิ้นไหว้ผ้าเหลืองเนาะ ไปขอเปิ้นน่ะ อาตมาเนี่ยเดินทางมาไกลจะกลับบ้าน กลับวัดก็ไม่มีสตังค์เนี่ยเนาะ แม่ก้าเปิ้นใจ๋บุญเนาะ เปิ้นก็เอาหื้อมา เอาหื้อมาได้จัดหลาย ได้มาแล้วก็ละผ้าเหลืองอะ เอาใส่ในอัน ในมันมีกระเป๋าเป๋มเนาะ ใส่ในกระเป๋าเตียวไป โอ้ คนนักข่าวก็ถ่ายดีนะ เปิ้นจับภาพนะ ละผ้าเหลืองก็ปุดโตเป๋นนุ่งกับผ้าต่อย เอาผ้าเหลืองก็ยัดใส่ในกระเป๋าเจียมบอนแล้วก็เตียวไป ไปเข้าร้านไอ้อื้อบ่เนี่ย ใส่ไอ้อื้อก็ เปิ้นก็เลย สิกหนานเนี่ยเนาะ สิกหนาน เนี่ยมันมีเลียนแบบนะหลวงนะ มันมีเลียนแบบนะ โอ้ เต้นในกั๋นเนี่ย มีอยู่นะ นิทานเนี่ย เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อหลวงเน่อ นกกาฝอยอะ ตุ๊ลุงก็ ภาษิตคนเมืองก็จบไปแล้ว เอานิทานธรรมมาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ไหนๆ ก็ตั้งไว้แล้วเนาะ นิทานเรื่องนี้ก็เรื่องขันตินะเนาะ มาในชาดกขันติ ขันติบารมีนะ นิทานเรื่องประธานาธิบดี บ่ใจ้ประธานาธิบดี บ่ใจ้ พระประธานิยเถระเจ้า นี่ อันนี้นะ เป๋นจาใดเนี่ย ลองฟังก่อนนะหลวงเน่อ หลับไปแล้วก้าหลวง หลวงโอน หลับละ หลวงจ๋ำปี๋ วงศ์ฝัน นิทานเรื่องนี้มาโดยขันติเน่อ ขันติอดใจ๋ในเวทนา อันนี้เปิ้นเจ็บป่วยเมื่อยไข้นะหลวงเน่อ เปิ้นว่าดังได้ยินมา ยังมีพระมหาเถระต๋นนึ่ง จื้อเปิ้นว่าประธานิยะ ท่านประธานิยเถระเจ้า เปิ้นอยู่ในบรรพตวิหารนะ พระผู้เป๋นเจ้าองค์นี้เนี่ยนะ เปิ้นมีโรคลมเสียดแทง มีโรคประจ๋ำตั๋วของเปิ้นน่ะ มีโรคลมเสียดแทงนะ ครั้นไปตั้งความเปียรเจริญกรรมฐาน ก็ทนทานบ่ได้ ทนทานบ่ได้ความเจ็บปวดนะ เปิ้นก็นอนกิ่งเก๊อะกิ่งเกิกว่า มันเจ็บอะเนาะ นอนกิ่งเก๊อะกิ่งเกิกโดยทุกขเวทนาเบียดเบียนนะ และยังมีตุ๊เจ้าหนุ่มต๋นนึ่ง เปิ้นก็ตี้อยู่ใก้ๆ หั้นน่ะ เปิ้นหื้อสติว่า ดูก่อนท่านผู้อาวุโส จื้อว่าบรรพชิตแล้วก็ต้องมีความอดทน มีขันติเน่อ ขอหื้อตั้งจิตตั้งใจ๋ตั้งมั่น บ่ควรตี้ว่าจะทนทุกขเวทนา ระงับไว้ ระงับไว้ อี้กะเนาะ ขันติ ขันติ พระเถระได้ฟังตุ๊เจ้าหนุ่มหื้อคติฉะนั้น ดังนั้นแล้ว โอ้ ก็บังเกิดขันติ ความอดทนข่มเสียยังทุกขเวทนาตี้เกิดขึ้นแล้วเนาะ ก็เจริญวิปัสสนาญาณ ปุงปัญญา หันสังขาร ก็สำเร็จอนาคา นี่ ครั้นจวนใก้แจ้งแล้ว เปิ้นก็ทำการกิริยาต๋ายไปว่ะ เออ เสี้ยงบุญไป ก็ได้รับ เปิ้นก็ได้สำเร็จพระอรหันต์ พระอรหัตนะ ดับขันธ์เข้าสู่นิพพาน บ่ได้เวียนต๋ายเวียนเกิดมาในวัฏสงสารอีกต่อไป อาศัยขันติข่มขี่ทุกขเวทนา นี่ ดังวิสัชนามาฉะนี้ ขันตินั่นน่ะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสเตสนา เป๋นมงคลเน่อ ขันตินี่นะ เป๋นเหตุตี้จะหื้อได้ซึ่งมรรคผลนึ่ง เป๋นเหตุตี้จะหื้อได้ความสรรเสริญเยินยอนะ ความสรรเสริญเนี่ยนึ่ง แล้วก็เป๋นเหตุตี้จะบ่หื้อเศร้าโศกโศกาอาลัยนะ เหมือนดังพระสารพังคดาบสโพธิสัตว์เจ้า ได้ตรัสแก่พระอินทราธิราชว่า ดูก่อนพระมหาบพิตร ดูก่อนมหาบพิตรผู้เป๋นเทพยดาอันประเสริฐนะ ผู้ตี้มีขันติ มีความอดทน ใจ๋บ่โกรธแล้ว แล้วก็ระงับเสียซึ่งความเศร้าโศก หื้อเบาบางจากสันดาน ความเศร้าโศก ปริเวทนาก๋านตี้จะระงับได้ ก็โดยขันติตี้ได้อดใจ๋ไว้ อดขันตินะ บ่โกรธตอบแก่บุคคลตี้โกรธก่อนแล้ว ดังจะนำมาซึ่งเป๋นนิทานอุทาหรณ์ มาหื้อหันว่าแบบอย่างในขันติว่า โอ้ มีแถมเรื่องนึ่งเน่อหลวงเน่อ มันต่อเนื่องกั๋น เอามันจบไปเนาะ เรื่องนี้ก็เปิ้นหื้อเรื่องว่า สงครามระหว่างเทวดากับอสูร บ่ดู อสูรนี่อยู่ใต้พิภพปู้นเน่อหลวงเน่อ และเตวดานี่อยู่ต๋ามต้นไม้ก็มี อยู่บนสวรรค์เนี่ยนะ ในกาลตี้ล่วงแล้วมา ในกาลก่อน พวกอสูรนี่นะ พวกอสูรตังหลายเนี่ย เปิ้นมีเวปจิตติอสูรนี่เป๋นต้น อันนี้เป๋นหัวหน้าเปิ้นนะ ย่อมไปทำสงคราม ฮบกับพระอินทรา โพ วกเตวดานะ ไปรบกับเตวดาตี้เป๋นบริวารของพระอินทร์ นี่ พระอินทร์ก็จับเอาพวกอสูรตังหลายได้ จับเอาพวกอสูรตังหลายได้ มัดอะ มัดแล้วก็ไปถวายพระอินทร์ ไปถวายหัวหน้า พวกอสูรตังหลายก็ปากั๋นด่าใน ปุถุรู มีหยังก็คุณมาด่าพระอินทร์หมด ด่าพระอินทร์จุนสาเสเทเสอะเนาะ ด่าว่าพระอินทร์เนี่ยเป๋นโจ๋ร ด่าพระอินทร์ว่าเป๋นคนพาล เป๋นคนหลง เป๋นอูฐ เป๋นโค ว่าดู เป๋นลา ว่าเป๋นสัตว์นรก แล้วก็เป๋นเปรต เป๋นอสุรกาย ว่าดู ดูก่อนพระอินทร์ ต้านอย่านึกว่าต้านชนะสงครามแก่เฮาตังปวงนะ อสูรนังชโย ถ้าพวกอสูร ถ้าพวกข้าตังหลายชนะแล้ว แต่ต่อไปว่าบอกเน่อ ไอ้นะ เฮาจะจับพวกต้านพันธนาการ จะไปมัด มัดเอาไปนอนแต่ประตู๋แห่งพิภพอสูรเนี่ย จะทรมานพวกต้านนะ ดู ขนาดโตโดนหยับอยู่หั้นแหละ ไปด่าเปิ้นอยู่ ไปฆ่าโต้ษเปิ้นอยู่เนาะ เฮาจะตี๋พวกต้านเสียโดยหนักหนา ดู สักโกตังสะสุตวา สมเด็จพระอมรินทร์เมื่อได้ฟังวาจาพวกอสูรได้มาด่า โดยกำหยาบจ๊าหยาบคายต่างๆ นานา พระองค์ก็ทรงตั้งมั่นอยู่ในขันติ ขันติความอดใจ๋อดทนบ่หวั่นไหวต่อกำดุกำด่าเหล่านั้น พระมาตาลีบุตรเนาะ พระมาตาลีบุตรนี่เปิ้นก็เลยถามว่า ข้าแด่พระองค์ผู้เป๋นเทพยดาอันเป๋นใหญ่ นะ เหตุใดพระองค์จึงนิ่งอยู่เฉยอยู่ จึงบ่ตอบ จึงบ่ด่าตอบโดยวาจ๋าพ่องนี่นะ พวกอสูรมันด่าขนาดเนี้ย พระองค์มันด่าข้างเดียวน่ะ พระอินทร์ยังบ่โต้ตอบพ่องนี่นะ พระอินทร์ก็เลยดูกันละ ดูก่อนมาตาลีบุตร เฮาตบมือสองบึ้งมันดังเนี่ย ตบบึ้งเดียวมันตึงบ่ดัง เพราะอั้นเฮาเงียบไปดีกว่า นิ่งเสียตำลึงทอง นี่ เฮาตั้งอยู่ในขันติ เฮาบ่โกรธตอบเน่อ ต๋ามระบอบประเพณีของพระอินทร์นะ ของพระอินทร์เจ้า ด้วยพวกอสูรต่ำจ๊าเหลือขนาดนะ เฮาจะอดใจ๋ เฮาอดใจ๋ได้ บ่เป๋นขันติอันประเสริฐนะ ดูก่อนมาตาลีบุตร ขันติบ่โกรธแก่ผู้เป๋นใหญ่เน่อ มีบุญญาวาสนามากนั่นนะ มีผลน้อย ขันตินี่บ่โกรธแก่บุคคลตี้ต่ำจ๊า ตี้ต่ำจ๊า ต่ำตระกูล ต่ำทรัพย์ อันปัญญาหาปัญญา อันนั้นมีผล โดยสมเด็จพระผู้มีพระภาคเจ้าตรัสว่า บุคคลใดบ่โกรธตอบแก่ผู้ตี้โกรธก่อนอยู่แล้วนะ คือบ่มีโต้ษอะนะ แล้วก็จุ่งยังความโกรธของผู้นั้นหื้อระงับได้ นี่ คือว่าเปิ้นด่าเฮาอยู่ปัง ปัง ปัง นี่นะลุงนะ เฮาบ่โกรธ เฮาบ่โต้ตอบนี่นะ ตบมือข้างเดียวมันไม่ดัง บุคคลผู้มีความโกรธตอบแก่บุคคลผู้ตี้โกรธตอบแล้วเนาะ คือว่าโกรธต่อโกรธอะ ก็จะทำหื้ออันแตกหักกั๋นไปในเวลาบัดจ๊า คือจะได้รับ ลบราฆ่าฟันกั๋นโดยความโกรธ โดยความโกรธนั้น ถ้าว่าเฮาบ่โกรธตอบก็ทำหื้อเฮาเจริญขึ้น เปรียบเหมือนนะ ไฟติดลุกขึ้นมาแล้ว สมมุติเนาะ เฮาโกรธตอบนี่นะ ไฟมันลุกขึ้นมาแล้ว เฮาเอาขี้ฝอยนะ เอาไปใส่ไฟนั้นซ้ำลุกรุนแรงยิ่งขึ้นมานะ ดังวิสัชนามาฉะนี้ จบซะนะ จบละ อันนี้ก็คือความโกรธนะ มีคติเตือนอกเตือนใจ๋ว่าคนเฮา ศรัทธาญาติโยมตังหลาย เปิ้นด่ากั๋นต๋ามกาดต๋ามลีก็มี ซ้ำเตอไปทวงหนี้ ไปทวงหนี้ทวงหยังกั๋น แล้วก็ไปด่ากั๋น คนนั้นบ่โกรธบ่เกลียดตอบดักเฮ นิ่งเสียตำลึงทองเลยนะ มันก็ตึกๆ อ่ะเนาะ ศรัทธา กั๋นเฮากั้นบ่ได้เนาะ ต่างคนต่างโกรธตอบกั๋นนี่นะ มันตบมือน่ะ ตบมือข้างเดียวมันดังหรอกเนาะ ฉะนั้นญาติโยมตังหลายก็ผ่อเน่อเนาะ ต๋อนนี้ไปเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็จะตักตังไลน์กั๋นเนาะ ตักตังไลน์ตี้เปิ้นไลน์มานะ อ่านบ่ได้นะ บ่ใจ้ว่าเปิดอ่านนะ ไหว้สาบารมีธรรมตุ๊ลุงแก้ววัดม่อนจอมผ่อตวยเนาะ สบายดีต้นแก้ว ไหว้สาตุ๊ปี้เอนะ เจ้าคณะตำบลบ้านเรือนนะ วัดต้นแก้วอธิวราราม แม่บัวลมมาปินตาตวยเนาะ แม่บัวลมมาปินตาอยู่หนองสมณะธาดา อยู่หนองสมณะเนาะ กิ๋นตานตี้ไหนก็ไป แม่ทองสายจากดอยแก้ว นี่เนาะ โยมจันทา ทรตัน จากห้วยทราย ห้วยทรายนะ ปัดปิ๋ว ปัดปิ๋วแดง ปัดปิ๋วแดงนี่ก็ฮะ ปิดปิ๋วแดงฝางตวยเนาะ สมลจต สุมาลีใจตา โดยชัดชัยวงศา นี่ แล้วก็ โอ้ อันนี้มีอาณาลัย อาณาลายโย ไหว้สานะครับเนาะ แม่มนฤดี จากพุทธนิมิต ป้อเลี้ยงณรงค์ กิติวงศ์ จากสันต้นหมื่นเนาะ ปี้น้องบ้านไก๋ แม่จิรพันธ์ โมป้อตวย แม่จงดี เชื้อกันทา จากฝาง แล้วก็มีคุณแม่จัน แม่จันเรือนใส เวงตาการเนาะ ขอบคุณแม่จัน แล้วก็มีแม่ศรีดาคนงามจากเวียงป่าเป้า แล้วก็ชมรมวิทยุสมัครเล่นซีบี ดอยหลังถ้ำเนาะ โดยประธานห้องศูนย์ ไอ้นิกรชัยน้อยตวย แม่ฟองคำ ติ๊บแก้ว เติร์นเนอร์ สุรชัย สุรชัยเปิ้นอยู่นี่ก็เมืองจีเนาะ สุรชัยเนาะ เติร์นย้ายบ้านเปิ้น แม่ครูทองคำ ทิพย์วงศ์คำ เติร์นเนอร์ จากศรีบัวบาน ยายแดงดอกตาล่อม แล้วก็ปรึ๊บ ตั๋วต่างประเทศ แม่บุญยวง แซ่พันธุ์เนาะ แม่น้อย แม่น้อยวิทยุ เออ ก็เดียวกั๋นเนาะ ไปฟังโทรมาเต๊อะ ป้อหลวงมงคล มูลชีพ อันนี้เปิ้นอยู่หนองเอิกเนาะ หื้อกำลังใจ๋ตุ๊ลุงนะครับ เอ้ยนะ แล้วก็มีพี่ยุพิน พี่น้อยนะ หอมมาลา จากอันแม่โยกเนาะ แม่โยก โยมวันลาตวย ยายบุญตวย แม่นางอวน แม่นางอวนนี่ลูกเปิ้นเป๋นตำรวจแม่ญิงนะ แม่นางอวนเนี่ย แล้วก็แม่อำพันธ์ แม่อำพันธ์นี่ก็อยู่บ้านหวายเนาะ โยมบุญช่วยบุญผล โอ้ เดียวกั๋นเนาะ หลายอยู่เนี่ย สุทธิสอนใจ บารมีวังใจชิด ว่าได้ยินแม่จันตากั๋นเนาะ ห้วยจั่ว ห้วยจั่ว เอ๊ะ ก็เดียวกั๋นนะ เดี๋ยว แม่สุพรรณ แม่สุพรรณ มงคลพันธ์ พระอาจารย์สมชาติ ปัญญา ชาตะปัญโญเนาะ แล้วก็มีแม่สายพิณ จังซอตวย แม่นวลนิด โอ้ เดี๋ยว แม่พันธุ์ตวยเด้อ แม่พันธุ์ ทาวันนะ เดี๋ยวกั๋นนี่ ก็เดี๋ยวไปโทรมาเต๊อะ ป้าบุญศรี ยานะตวยเด้อ ไอ้นิกรชัยน้อยตวย แม่น้อย แก้วลูน สันโป่ง แม่ริมเนาะ แม่สุทัศน์ ดีมูลนะฮะ แม่ทองคำ พรหมมินทร์ตวย อารี แม่กันหา ศรีเพชร จากใหม่ป่าฟางตวยเนาะ โยมพัฒนาน แซ่พันธุ์ตวย เดี๋ยวก่อนละ อันนี้เป๋นใผเนี่ย ก็เดี๋ยว แล้วแต่ ฮัลโหล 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 เดี๋ยว เออ อ่านไปแล้วแต่แม่ เดี๋ยวนะ แล้วก็เปิดวิทยุดังให้แหละ เดี๋ยวขอเวลาก่อนนะ แม่แสงเอ้ยเนอะ สาธุ สาธุเนอะ แม่แสงเอ้ย แม่หลงสายฝน จันทร์กุณะ ตวย หนองผาขาว ป้อบุญธรรมเนอะ ป้อบุญธรรม ชัยกาด หมูเปิ่งตวยเนอะ แล้วก็อันนี้เนี่ย บรึบ แม่เดือนเพ็ญ ทิมหว่างตวย แล้วก็ปี้นา บ้านสวนดอยหล่อ ปี้หนานผลตวยเนอะ แม่แดงอำพร แตนดอกไม้ จอมตอง ลุงนัท รถเดือน มาแล้ว ใหม่ป่า เหล่าป่าฝางเนอะ เจ้าชายเก้าเผ่าตวย โอ้ และเมตตาบารมีธรรมอาจารย์ เจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลม่วงน้อย วัดป่าตาล อันเป๋นลูกศิษย์ลูกหาของเมตตาบารมีธรรมครูบาจร จันทรังสี เอิ้นไปตังอาจารย์สุทัศน์ กันทวงศ์ กันทวังตวยเนอะ ป้ออาจารย์เฮา แม่ครูยา กศน. ตวย อำพร กันทมี อ้าว จบ ถ้าว่าบ่ได้ตักตายคันใดก็ขอสุมาตวยเนอะ ซ้ำเติมมันก็ล้ำไปพ่องนะ เปิ้นบอกว่า อัน ตุ๊ลุง อี่ป้อนี่โทรจะใดก็ตึงบ่ติดสักเตื้อนะ ขอตุ๊ลุงตักตังไลน์หื้ออี่ป้อกำเต๊อะ ก็ตักไปแล้วเนอะ ตักตังไลน์ไปละนะ อ้าว สายแรกก็เนี่ยเปิ้นมาเจ้าแล้วนะ เจริญปอน เจ้าค่ะ ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใด แม่ปราณีอะ เจ้า แม่นละเจ้า โอ้ แม่ปราณี มอมอ วันนี้ตื่นเจ๊าหน่อย ตี้ว่าตึงวันนี่ตื่นหล้ากะ เออ ตึงวันตื่นหล้า ตั้งฉีดอันวัคซีนแล้วอะ มันเป๋นใยหมู มันกิ๋นข้าวลำแล้วก็มันหลับติ๊กๆ อะ ดีก่ะ ดีก่ะ เป๋นหยังหลับดี ดีละ เจ้า เจ้า เนาะ โอ้ กิ๋นข้าวลำนอนหลับ เจ้า กิ๋นข้าวก่อนลำ เจ้า หลับดี ตุ๊ลุง เจ้า ว่าน่ะ เจ้า เจ้า แม่ปราณี ตุ๊ลุง มณีจร ตุ๊ลุง ฮะ มันครบสองเข็มแล้วกะ ครบแล้ว ครบแล้ว สองเข็มหมดแล้วกะ เจ้า ยังเถิงแต่วันตี้ 16 นี่ก่อน ว่าก็หลวงพ่อมานิตก็ไปแต่งมาคิม ยินดีแม่ปราณีเน่อ เจ้า เจ้า กราบไหว้สานะเจ้า แม่เมาขี้เหล็กเน่อนี่นะ โต อันนี้คนเก่าคนแก่แต๊ๆ เนาะ อันนี้เปิ้นมาหลายเตื้อนะเนี่ย 9462 น่ะ เจริญปอน ไหว้สาเจ้า เออ นั่นกะ โอ้ อุ้ยหล้ากะ เจ้า โอ้ แม่หลวงหล้า อุ้ยหล้า วงศายะ 94 95 แล้วเนาะ บ้าน เจ้า บ้านดงหาดนาค แม่อุ้ย อุ้ยหม่อน ฟังทุกวันน่ะ เออ ดีก่ะ อุ้ยหม่อน ฟัง เจ้า เออ นั่นกำแลงบึดก็ฟังตุ๊ปี้โอเขาแถม อุ้ย เจ้า หม่อน มันบ่ได้โทร โทรมันบ่ติดนะกะ เออ ดีก่ะ วงศายะ เจ้า อุ้ยหล้า บ่จ้างโทรนะกะ ฮะ จ้างเหรอ เออ กดบ่ได้ก็บ่ติด 94 แล้วนั่นน่ะ ปะโต เปิ้นเตียวได้ไปปิ๊นเน่อ ตัดสินจ๋ำดี ปี้น้ำเพชรเขาเนี่ย เปิ้นไปฮับเดี่ยว ปี้น้ำเพชร เอ้ย ก๋ำลังใจ๋เน่อ ตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ นะอุ้ยเน่อ ตี้ว่า เจ้า อัน ไหว้สาเจ้า ตี้มาหื้อก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานเน่อ อุ้ยหม่อนเน่อ สาธุ สาธุ อุ้ยหม่อนโน้นเน่อ พรหมมาแบน ป่าเบาะก็งาม ปี้หนาน ปี้หนานดิบ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้ ป้อน้อยบุญปั๋นมาแล้ว โอ้ เมืองฝาง แต่ว่าไปโทรหาตุ๊ลุงไปกาดเจ๊า เออ นั่นกะ โต้ก็โต้หาอยู่อะ โอ้ วันนี้จะไปอยู่แล้วเนี่ย จะไปกาดอะ ตุ๊ลุงเปิดสายเจ๊าเลย ยังแขนหน่อย เออ น่ะ โทรหากั๋นนี่ก็ดีก่ะ โธ่ ไปส่งแม่สายลุงไปขายกระท้อนน่ะ เออ นั่นกะ บ่โทรลำไม่แต๊เนาะ โอ้ โทรกลับเข้าก็ได้นะ ถ้าวันตี้ปู๊นจะไปส่ง ไปช่วยเหลือนะ ถ้ามันถึง ถ้ามันหวานโลดเดี๋ยวก่อนนะ เออ โอ้ มันหวานแต่หน่วยใหญ่เลยนะ ตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่นะ โอ้ ยินดีป้อน้อยนักๆ เน่อ สาธุ โอ้ สาธุ กราบไหว้สาครับ แม่สายลุงตวยนะ แม่สายลุงเปิ้นก็เป๋นกู้บารมีของป้อน้อยบุญปั๋นนะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง แม่สมภัทรอะ เจ้า แม่สมภัทร แม่ย้อยสันทราย นะ เจ้าเลยนะเจ้า โอ้ ดีก่ะ คนบ่ตกอะตุ๊ลุง ต้องบอก เออ อันว่าตกอะ วันนี้มันตกเฮ้ย วันนี้มันตก มันตก มันตก ว่ามัน เออ เจ้า ว่าก็มืดได้ ว่าเปิ้นก็มืดได้ มันตกสักกำ เจ้า ขอบคุณแม่สมภัทรหลายๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะ โอ้ สาธุ เจ้า สาธุ เจ้า นี่ อ้าว โทรก็เข้ามาเน่อ 0899556506 วันพูกนี้เป๋นวันแฮปปี้เบิร์ธเดย์แม่น้อยกาดนัดเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้วแม่บุญศรี เจ้า ฟังอยู่เน่อ แม่บุญศรีสร้างเลง มื้อๆ นี้ก็หยอดนี่ก็ดีใจ๋แล้ว แฟนธรรมะนักเนาะตุ๊ลุงเนาะ เออ เออ แม่นน่ะ แม่นน่ะ เออ นะ เปิ้นคนใหม่โทรเข้าไปแต่ฟังอยู่ มันถามว่า เออ ตั้งแต่ผึ่งนี่มันโทรไป ดีใจ๋เน่อตุ๊ลุงเน่อ นั่นก็หยุด หยุดก็ฟังอยู่ครับ หยุดอะ มันชอบฟังเพลงมัน หยุดนะ เขาก็ตึงฟัง ฟังก็ใค่คุ้นๆ เนาะ แต่ว่าโทรบ่ตันเนี่ย ก็เดี๋ยวนี้ยังกดแต่บ่ใค่ตันนั่นน่ะ โอ้ ดีแล้วกะ โทษ แม่บุญศรีโทรมา ก๋ำลังใจ๋ว่าตังวันเลยเมื่อคืนเน่อตุ๊ลุงเน่อ โอ้ ตี้ว่าแตนนั่นต้านพระครูนะ มันได้แต่แตนแต๊เต๋อ เจ้า ไหว้สาเจ้า ขอบคุณเน่อ สาธุ สาธุ แม่บุญศรีสร้างเลง ตุ่นผึ่งหนองหล่องเน่อ เอิ้นไปตางป้อหลวงบัตรตวย ป้อหลวงสมบัติ ไหววาง ดงใต้พัฒนา เปิ้นก็ฟังตลอดเน่อตุ๊ลุงเอ้ยนะ อ้าว เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดอะ ครับผม โอ้ วันนี้ได้มาเจ๊าแต๊ เออ วันนี้เจ๊งกันสองสามรอบนะครับ วันนี้ตุ๊ลุงเปิดแต่เจ๊าเลย เออ เปิดแต่เจ๊าก่อนนะ ลูกมาแต่แน่ฟังตุ๊ลุงม่วน เป๋นก๋ำลังใจ๋นะครับ โอ้ ขอบคุณป้อถนัดหลาย ๆ ครับผม ไหว้สานะครับ อันนี้โขงเป๊าหมู่ 4 เน่อ ป้อถนัดนี่นะ แม่เลี้ยวเขานี่หมู่ 11 แม่โนนเขาเนี่ย เอา สายต่อไป เจริญปอน เจ้า ตุ๊ลุงฟังอยู่เน่อ โอ้ อันนี้แม่สายทองก่ะ เจ้า แม่สายทอง แม่สายคำ สบายดีเนาะ แม่สายคำ น้ำเผือผะ สบาย สบายดี นะ ปิ๊ปีกับน้อง เจ้า สายคำ สายแก้ว เออ สายแก้วกั๋นเนาะ สายแก้ว จ้ะ สายแก้วก็มี สายคำก็มี แม่นนะจ๊ะ ปี้น้องกั๋นหมด โอ้ โอ้ ไฟไหม้บ้านเราเอ้ย เออ มันกระเต่าหลังคาหายไป เมื่อก่อนนี่ไฟไหม้เฮือนเนาะ ชัดเจนดีตุ๊ลุง ตัวแทนปี้น้องห้วยก๋าน ฟัง ม่วน แทนปี้น้องห้วยก๋านเจ้า เจ้า สาธุเน่อ อัน 98.5 ในวันนี้ ชัดเจนเลย ชัดเจน เมื่อค่ำก็ฟ้าฮ้องตุ๊ลุง ฝนตก แม่นเนาะ เมื่อคืนมันจะมีปัญหาตอนฟ้าฮ้อง เจ้า เนาะ ให้ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า อ๋อ ขอบคุณ เอิ้นไปตางแม่ศรีต๋อนเนี้ย กุมมัดหอมเฮานะ เอิ้นไปตางงานลูกศิษย์ลูกหาโตยนะ วันชัยอิเล็กทรอนิกส์ เจริญปอน เจ้า อาจ๋ารย์เจ้าตุ๊ลุง อ๋อ แม่สุธาดา เจ้า โอ้ ลูก วันนี้ เจ้า แม่ริมเนี่ย โอ้ เพลงม่วนแต๊ โอ้ เปิ้นว่าอยู่แม่ริม อยู่ตวยหลานน่ะ เจ้า เออ ฟังเพลงม่วนเนาะ โอ้ เพลงถึงม่วนแต๊ๆ กู้เพลงเลย โอ้ ฝากเพลงในดวงใจ๋อาจ๋ารย์ชัยโตย อาจ๋ารย์ชัยทองขันเนี่ย โอ้โห เพลงโปรดของเปิ้นเนาะ พะเยารอเธอ ฝนตกอะตางปู๊นน่ะ ความเปิดเพลงในอันฝนตกเขา เออ อันนั้นหมอ ฟ้าฮ้องเขาก้า ฟ้ามาฮ้องตกซื่อๆ เนี่ย เออ ดีก่ะ ดีก่ะ ขอบคุณเน่อ เจ้า ถึงว่าได้อยู่ไก๋ก็ต๋าม ก็ได้ฟังกั๋นอยู่เนาะ แม่สุทัศน์เนาะ ยินดีเน่อ แม่เสี่ยว แม่เสี่ยว เอ้า เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อ๋อ อันนี้โยมพิสมัยเนาะ เจ้า อ๋อ เจ้าของรายก๋านธรรมะคลายเครียด เจ้า โทรมาทักทายตุ๊ลุงเมินๆ เตื้อนึ่งเนาะ วันนี้ลูกเจ้า รู้สึกว่า 7 วันนี่ก็เมินเหมือนกั๋นนะ จะได้โทรมาหาตุ๊ลุงเตื้อนึ่งเนาะ เจ้า ดีแล้ว ดีแล้ว เจ้า ฟังไปติ๊กๆ เตื้อเน่อ โอ้ เจ้า ขอบคุณหลายๆ เจ้า โยมพิสมัย นมัสก๋านเจ้า อันนี้อยู่ดอนตันปู๊นเน่อ ดอนตัน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังตุ๊ลุงตั้งเมื่อเพลงนั้นมาเน่อ ไหว้พระโตตุ๊ลุงตะเจ้า อันเน่อ ศิลาพร เอ้า เนาะ ตุ๊ลุง เปิ้นฟังกั๋นนักกั๋นหลายเน่อ แม่นละ โอ้ งานเน่อ ดีแล้ว แม่สุแก้วเป๋นตั๋วแทนกั๋นเนาะ โทรมา เจ้า เจ้า ติดต๋ามตลอดเน่อตุ๊ลุงเน่อ กราบไหว้สา สาธุเน่อเจ้าเน่อ ดีหลายๆ เน่อ เจ้า อย่างแม่อุ้ย แม่อุ้ยศรีพันธ์เนี่ยก็ตั๋วแทนปี้น้อง ตางปู๊นน่ะ บ้านโฮ่งหลงอะ เจริญปอน สวัสดีครับ ผมสุรินทร์ครับ โอ้ย ต๋อยอะ ต๋อย ต๋อยก็สะเลมอะ โอ้ ดีก่ะ ดีก่ะ โอ้ หลานเจ้าคุณเราเนี่ย ไอ้ต๋อยนะ สุรินทร์ เออ มันแบบที่เรียนไหน พอดี พอก่อนให้พี่น้องห่างๆ กันนะครับ อ๋อ อันกะ ต๋อย ต๋อยมีลูกสองคนน่ะ ครับ เออ อู้ได้เลย ก็ตั๋วเก่าบอกอย่างนี้ว่ามีลูกสองคนแล้วมีเมียกี่ มีเมียอยู่เนาะ มันมี โอ้ มีหลายอะ ไอ้หนุ่มอยู่นี่อายุ 52 ก็สะเลมเนาะ โอ้ ครับ ก่อนสุรินทร์นี่ยังหนุ่มอยู่ด้วย 50 ปลายอยู่นี่ นะครับ มันชอบกินชอบตามเนี่ยเหรอ เออ เออ นั่นกะ ฟังไปติ๊กๆ เนี่ย คุณหนุ่มคุณกำเนี่ย ฟังธรรมนี่หายากเน่อ ครับ สาธุนะ โอ้โห เอาแล้วเด็ดเด็ด เอาสองอย่างใส่รถทุกคนเลย มันเป๋นหยัง จั่งหายจั่งตวยกั๋นเนาะ เออ งวดหน้าใหม่ แม่หม่อมแจ่มมาลงไปก่อน เออ อย่าให้เกิดเขา มันแน่นอนเลย เออ เอาแหละ ถูกละ ถูกละ ขอบคุณไอ้ต๋อยเน่อ ต๋อยสุรินทร์นะ ครับ สวัสดีครับ สาธุ ครับ โอ้ นี่สันก๋ำแปงปู๊นนะเนี่ย บ้านเกิดของพระเดชพระคุณ ท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์นะ เจ้าคณะอำเภอจอมตอง วันนั้นเปิ้นก็มาหื้อข้อคิดนั่งธรรม โอ้ โมน เจริญปอน ไหว้สาธุลุง โอ้ ป้อบุญตันมาแล้ว เต็งทั้งไอ้เจ้า ลูกเจ้าเหมือนกั๋นได้ เอาฟังเปิ้นโทรก็ม่วนละ เออ นั่นกะ เออ อัน แม่วิลามันโทรมาแต๊ เออ แต่กะวิลาโทรมาเจ้า เออ แม่วิลา เอิ้นไว้ละ เปิ้นฟัง เสียงแม่เวลาละเน่อ เออ เอิ้นไปเปิ้นตึงฟังหั้นเนาะ เออ เปิ้นฟังหั้น บุญตัน บุญตัน ป้อบุญตัน นะ เจดีย์สามยอดนะ ลูกหลานนะ เออ ลูกหลานน่ะเนาะ ป้อบุญตัน เจดีย์สามยอดเน่อ อุ๊ยหลานเน่อ แม่เวลา ฟังอยู่ใจ๋ดีได้ยินเสียงเปิ้น แข็งแรงนะ เก่งนะเนาะ โอ้ เปิ้นนั่นป๊อกอย่า โอ้ย เดี๋ยวเลย ลุกง่าย บ่เตียวมอเลยตุ๊ลุงก็ ไหว้สาตุ๊ลุงเน่อ ขอบคุณป้อบุญตันนักๆ เน่อ ครับ ป่าไร่ กำลังใจ๋ เจดีย์สามยอดเนาะ 089 955 6506 โทรกั๋นเข้ามา เวลาหลายอยู่เนาะ เจริญปอน อ้าว ติดละ เพลงโต โทรไปเมื่อกี้ ป้อหลวงวินนะ ป้อชิด ป้อชิดหางดง อ๋อ ป้อชิดเนาะ ครับ ป้อชิดหางดง โอ้ ป้อชิดฟังเจ๊าละกะ โอ้ ได้ 3 โมงครับ ชิดหางดง ฟังเพลงละกะ แต่งเพลงมาแล้วเนาะ ครับผม ฟังไปติ๊กๆ เนาะ ป้อชิดหางดง ครับ อยู่ดีมีสุขเน่อ ตุ๊ลุง โอ้ เหมือนกั๋นเน่อ เหมือนกั๋นเน่อ ขอป้อชิด ครับ อยู่ดีมีสุขเหมือนกั๋นเน่อ เดี๋ยวถามก่อน ป้อชิดเนี่ยอยู่กับใผ อยู่กี่คน อยู่เฮือนกี่คน อยู่สองคน โอ้ ปอดี สองคนตายาย โอ้ ดีละ ดีละ ลูกหลานก็เขาก็ไปเยียะก๋านเนาะ ครับผม ดีละ ดีละ ป้อชิดเนี่ยอายุเต้าใด อยู่ตำบลหนองเขียวเนี่ย อ๋อ ตำบลหนองเขียว ใก้กับตำบลศาลาน่ะเนาะ ตี้ เออ คนละตี้ครับ คนละฝั่ง อ๋อ อันตำบลศาลา ตำบลหนองแป เที่ยวหนองตองไปก่ะ เออ ไปตางปู๊นได้ ครับ หนองแก้ว หนองแก้ว ตำบลหนองควายก็มีเนาะ หนองควายอะ หางดงอะเนาะ เออ หนองควาย หนองควายยังมีฝั่งปู๊น เออ ฝั่งบ้านบ่อสาลาปู๊น เออ เออ อ๋อ อะกะ ขอบคุณป้อชิดนักๆ เน่อ หางดงเนาะ ครับ เออ ผม สาธุ ผูกโทรมาแถมนะ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า แม่จันติ๊บ แม่จันติ๊บ เกตกาลาม มาแล้ว แม่จันติ๊บ ตั้งแต่เจ๊าละ ติดเดียวอะ ก็อย่างนั้น แม่จรูนนะกะ เต้งเอาอยู่หั่นน่ะ แม่จรูนน่ะ ปกปิงเมืองอะ เกตกาลาม ฝนก็ตกเนาะ เออ มีฝนน่ะแม่ วันวานี่ก็ตกอะ ใช่ ตก ตกก็ตก เออ นะ มันตกบ่หลาย แต่มันตกมื้นนะ เออ ตกแป๊บเดียวก็ไปละ นั่นแหละ ตกแผ่นดินลอยเนี่ย โอ้ แต๊ แต๊ ฝากไหว้สา นมัสการหลวงป้อด้วยเน่อ ค่ะ เมื่อวันศีลนั้นไปก็บอกเปิ้น เปิ้นก็ใค่ว่า เออ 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 ดีจ้ะ ดีจ้ะ กึ๊ดเถิงใผเฮาก็ดีละ โอ้ กึ๊ดเถิงหาตลอดอะ ครูบาอาจ๋ารย์กู้ต๋นกู้องค์เนาะ จ้ะ ขอบคุณแม่จันติ๊บหลายๆ เน่อ ไหว้สาเจ้า ก๋ำลังใจ๋ โอ้ เจ้า ขอบคุณ ขอบคุณ เจริญปอนไปตางพระครูโสภณ มาลาแซมตวยเน่อ อันนี้ก็เปิ้นร่วมทำบุญดอยนางแก้วมา 10,000 บาท โอ้ ขอบคุณพระครูนักๆ เน่อ มาลาแซมนี่ตุ่นตระกูลเปิ้นอยู่บ้านแซมนี่นะเนาะ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่น้อย มันดัง แม่น้อย เจ้า ต้องไปกิ๋น กิ๋นเถิง 10 โต๊ะ มันถึงจะดังอะ เจอกิ๋นโต๊ะเดียวเนาะ ปลูกผักปลูกไม้ เอาไว้กิ๋นกั๋น อยู่ไปวันๆ เป๋นเวลาเจ้า จักปลอดสารพิษ จีวิตคนเฒ่า เอาทำกับข้าวปลอดภัยเน่อนาย มีตี้วางพ่อง ปี้น้องตังหลาย จักไปอยู่ได้ ปลูกผักกั๋นเจ้า ช่วงพักอยู่บ้านโควิด 19 ปลูกผักกั๋นเจ้าไว้กิ๋น เฮาหลบโควิด โรคหาหน้ากิ๋น ไปหื้อแผ่นดินมันว่างเน่อเจ้า ปลูกผักไว้แก๋ง ผักแพงแตงเต้า ผักกาดแถมเจ้า เฮาเอาไว้จ่อ ปลูกผักละตวย เอาใส่แก๋งหน่อ ลำเต้เต้หน่อ ใส่น้ำปูตวย เหลือกิ๋นก็ขาย รับรองว่ารวย เอาไปขายตวยรวยแต๊แน่เจ้า จักกำยองวันละกำนะเจ้า กำว่า บ่ล็อกคอกแคกนะเจ้า บ่ลุกคุกคักนะเจ้า ตี้ตุ๊ลุงว่าตะกี้นะเจ้า ภาษาไทยแปลว่าติดขัดเจ้า ไหว้สาเจ้า ติดขัดเนาะ วันพูกนี่เน่อ แฮปปี้เบิร์ธเดย์แม่น้อยนะ ป้าจะอวยจกอวยใจ๋ ก็วันพูกมีเวลาทำวัน แต่เตศน์ธรรมหื้อแม่น้อยตวย 75 ปี๋ว่ะ เจริญปอน เจริญปอน นมัสการเจ้า ยายพรมาแล้ว ยายพร ร้องวัวแดงสันก๋ำแปง อยู่ข้างก๋ำแปงวัด ยายพร กิ๋นข้าวละ หัวปัจจัยเดี๋ยวเนาะ ลุกเจ๊าละกะ เอาเลย ก็จัดไปเดี๋ยวนี้ เจ้าลืมเปิดเพลงอ่ะ คุณหมอค่ะ ยายพรหลับดีเหรอ ฮะ หลับจะดีเนาะ ฝนตกมันหลับหมดนะ โอ้ แต่กะฝนตกมันจะปอฮ้อน โดนหลับโมน กิ๋นข้าวหลายๆ เนี่ย มัม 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 ไปแอ่วไกลเน่อ อยู่เฮือนหั่นเนาะ อยู่เฮือนน่ะปลอดภัยตี้สุด เป๋นหลุมหลบภัยตี้ปลอดภัยตี้สุด ไปเมืองในเน่อ กันว่ามีหยังก็เข้าไปหลังๆ ก๋ำแปงปู้น น้อยๆ แม่ขอแค่มันสักห่อละ เจ้าฟ้ามันสิลุงก็บ่ดันสักทีอะ อากาศเนาะ วันพูกเอามาเน่อ วันพูกมาเจ๊าให้หน่อยเน่อ เก็บไว้วันพูกเน่อ วันพูกมาเจ๊าอยู่ วัดประจันไปนะ นะ กันวันพูกเอาเจ๊าให้หน่อยกั๋นเน่อ กันมันแตนก็โทรหลังไมค์ก็ได้เน่อ เอาวันค่ำก็ได้ กันหลังไมค์นี่นะ ยายพร ยินดียายพรเน่อ วันพูกมาแถม มาสบายจ้า น่ากะ น่ากะ ขอบคุณ ขอบคุณ เอ๊ะ ลุงแดง ลุงแดง ลุงแดงตุ่นแหเนี่ย ยังฟังกั๋นอยู่ก่อแห มึนนะแกเนี่ย บ่ได้โทรหาลุงแดงนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สายพิณจังซอ หื้อหน่อยเด้อ ขออนุญาตเน่อ เอาเลย จ้อยฟังไปก่อนเต๊อะเจ้า ตั๋วข้าจักเล่า อู้เรื่องสุขภาพเจ้า หล่อนายสุขภาพตี้ดีนั้น มันบ่ใจ้มีขายหื้อออกต๋ามร่างก๋าย โรคร้ายอันใดบ่มาเบียด ความดันเบาหวาน บ่ว่าไขมันในเลือด บ่หื้อมาสี มาเสียดต่อสุขภาพ แต่นะ แต่นอกก๋ำลังก๋ายกั๋นเต๊อะ เฮาตึงบ่ได้ไปหาคุณหมอ ซอสหวานมันเค็มกั๋นเหียเต๊อะหนอ เพราะตางคุณหมอเปิ้นห่วง ขอลาเจ้าเนาะ บอกว่าไปนักสัมภาษณ์อาจ๋ารย์ ก็เปิ้นจะรำคาญแม่สายพิณสงสารเจ้า โอ้ รำคาญ ไก๋ๆ เน่อ เจ้า สาธุ เปิ้นรำคาญ เจ้า เจ้า โอ้ เปิ้นก็กองหาน่ะเนาะ โอ้ เปิ้นกองหากั๋นกู้คนน่ะ แม่พิณจังซอ โอ้ วันนี้มาก็ดีแล้วเนาะ วันพูกก็มาแถม กัลยาเนี่ย นามสกุลป้อนันไวกั๋นเนาะ น้ำเพ้อพระกัลยาเนี่ยนะ ป้อนันไวฟังกั๋นอยู่ น้ำเพ้อพระเนาะ เจริญปอน สายต่อไป ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เพ็ญก็เอาไปเลย จ้ะ จ้ะ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ชัดเจนนะตุ๊ลุงเน่อ โอ้ อาจ๋ารย์สายพิณ เอาไปฟังแม่อาจ๋ารย์เนาะ อาจ๋ารย์สายพิณหัวรำคาญกั๋นเน่อ น่ะ มาจาก โอเค เฮาม่วนกั๋นทุกๆ คนนะ ศิลปินเนาะ ศิลปินตึงม่วน เจ้า เจริญปอน อยู่ดีมีสุข เจ้า เจ้า เจ้าแม่บัวพัดบุญหลันมากำมาใหม่เน่อ แม่บัวพัดเน่อ เมืองฝาง ต้นสาน เจริญปอน เจ้า เจ้าตุ๊ลุง แม่อมร เจ้า เจ้า โอ้ โอ้ สุมาเด้อ เสียงเหมือนกั๋นเหรอ แม่ต๋า แม่ต๋าในเนาะ เจ้า แม่ต๋า แม่ต๋าใน ฟังก็เจ้ามาจะไหว้พระเลย โอ้ แจ่ห่มนะ แม่ฟอง ว่าได้ฟังอยู่ก้า แม่ฟองเนี่ยเนาะ เจ้า ฟังอยู่ เจ้า เต็มในทุ่งนะ โอ้ ขอบคุณแม่ต๋านักๆ เน่อ แม่ต๋า แม่ต๋าใน แจ่ห่มลำปางเนาะ แม่เสงี่ยมเขาก็ฟังอยู่ก้า แม่เสงี่ยมเขา แม่ฟองนี่ฟัง แม่กองแลง อ้าว เจริญปอน ว่าเจ้าตุ๊ลุง มาแล้ว แม่บัวพัดบุญหลันมาแล้ว แม่บัวพัด โทรมาสองสามเตื้อละ อันนั้นก็หันเบอร์โทรโชว์อยู่นะ นั่นแหละ ฟังตุ๊ลุงอยู่นั่นนะตุ๊ลุงเน่อ โอ้ ดีก่ะ ดีก่ะ อันต้นส้าน ลุกมาเจ๊าละ มาฟังนะโก้ แต่มันมาติด รู้ไหม เออ ติดละ ก็มาติดเนี่ย ก็ก๋ำลังใจ๋ตุ๊ลุงเน่อ ตุ๊ลุงเน่อ ขอบคุณแม่บัวพัดหลายๆ เน่อ เจ้า ฝนตกก็ว่า ยินดี บ่ตก บ่ตกฮะ บ่ตก ตกว่างเลย ตกทั้งวันนะ ตก แต่ว่าเวลา ท่านนี่ แต่ว่า 4 โมง ตกดีแต่กับคุณ ขอบคุณ ไปหาแม่จงดีโลเจ้าอะ อ๋อ อันน่ะ แม่จงดีตอนเจ๊าเปิ้นฟังว่ะ เปิ้นหลับดี เออ เปิ้นฟังกั๋นเมื่อคืน พระเจ้าเปิ้นเนี่ย เอาเส้นตางไปออกก๋าน อ๋อ อย่างว่าเนี่ย ตี้วัด ดอยนางแก้ว วัดนาง ดอนแก้ว ดอยนางแก้ว นางแก้วอีกนะ เปิ้นสร้างแท็งก์น้ำ อ้อมศาลา อ้อมหยังละเปิ้นนะ เออ เอาละ ยินดีอ่ะนะแม่บัวพัดเน่อ เจ้า เจ้า โอ้ ไหว้สาเน่อ สาธุ ปี้น้องเมืองฝางมาละ เอิ้นมาตางหน้านุงสูงซอง หน้าตูมเขานะ หน้าถินเขา หน้าคำเขา หน้าสินเขานะ หลายๆ ป้อเล้งโลดเขา หน้าถมเน่อ หน้าถม หน้าหอมไก่เขา เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ สามเณรเอาลักษณ์เข้ามาละ ครับ โอ้ วันนี้ธรรมก็ได้คติ นิทานก็ได้คติเน่อ ครับ วันนี้ก็ฟังธรรมก็ม่วน ลุกตั้งแต่เจ๊าแล้วนะ วันนี้ตั้งแต่เปิดเพลงมาละ โอ้ ตื่นเจ๊า ครับ ก็วันนี้จะไปฉีดวัคซีน โอ้ อ๋อ ดีละ ดีละ วันนี้จะไปฉีดวัคซีนแล้วครับ เลยตื่นเจ๊าหน่อย เออ เป๋นหยัง แต่ก็ฟังประจ๋ำนะ อ๋อ ฟังประจ๋ำ ดีละ ครับผม กราบไหว้สาครับ โอ้ ขอบคุณพระเณรเอาลักษณ์เขาเน่อ สาธุ สาธุ ครับ อันนี้เปิ้นจะไปฉีดยาวันนี้เน่อ ว่าหลวงพ่อมานิตก็ฉีดแล้ว เอ้า ไหว้สาครับ ครับ ครับ นมัสการครับผม ตื่นก็เจ๊าดีเหมือนกั๋นเฮ้ย บ่เมาหัว โอ้ ดีแล้ว ดีแล้ว สบาย สบายแล้ว เออ แต่ว่าหมอเปิ้นว่า หลวงพ่อจะไปเดินไก๋ จะไปยกของหนักว่ะ แม่นน่ะ แม่นน่ะ อาจจะเกิดหน้ามืดขึ้นได้ เพราะอายุนักหลายนะ เขาก็ว่า เออ ก็จะหยุดอยู่วัดแล้วจะเอิ้นหาป้อหนานคำไฟแดง เออ เอาเข้ามาส่ง แม่ครูลำดวน เออ แม่ครูลำดวน แม่ทองไฟแดงเขาก็ เออ ป้อคำขึ้นมาส่งหื้อก็ได้ เป๋นหยังเรื่องข้าวเรื่องน้ำ สองสามสี่เจ้าก็ ฉันทั้งวันทั้งคืนก็ต้องบ่หมดเนาะ ตี้เปิ้นขึ้นมาตานกั๋วข้าวแถมก็ยังมีหั้นอยู่ วันพูกนี่วันเกิดของแม่น้อยก่ะ เออ แม่นน่ะ แม่นน่ะ ปันโจกอวยใจ๋เปิ้นหน่อยลอ แม่น้อยกั๋นนะ เออ บ่จะอวยพรหลังไมค์ มันเอาดี ถ้าหน้าไมค์มันบ่สั้น นี่ดูคนอื่นตี้เปิ้นโทรครับเนาะ ครับ ครับ แต่ เนี่ย ดีขึ้นหลายอย่างหลายอัน มาเดี๋ยวนี้อาการตี้เป๋นเมาหัวก็ดีขึ้น อาการตี้บ่ใค่อยากกิ๋นข้าว ใค่อยากขึ้นมาแถมเนาะ ตะกี้ตี้ว่าฉีดแล้วนะมันบ่ใค่หลับเลยเนาะ เออ มันใค่หลับแล้วกิ๋นข้าวลำ หลับดี เออ กิ๋นข้าว แม่น แม่น หลับดี แต่ก็มันก็ตื่นๆ อย่างว่า คืออู้ถึงอายุระดับตี 2 ปลายตี 3 นี่ยังตื่นอยู่นะ ครับ มันเหมือนกั๋นหมดกั๋นเนาะ เหมือนกั๋น เหมือนกั๋น เออ วันนี้ตุ๊ลุงก็เตศน์ธรรม ก็ได้เนื้อหาสาระว่าความโกรธ ความโลภ ความหลงเนาะ โกธะ มานะ ทิฏฐิ โกธะคือโกรธเนาะ มานะความกระด้าง ทิฏฐิความหันผิดเป็นชอบ อันนี้เป๋นสิ่งตี้บ่ดี สลัดออก มันไก๋ตั๋วแน่นอนตุ๊ลุงเนาะ แม่นๆ แต่กะ แต่กะ เออ มันไก๋ตั๋วเฮาออกไป ทำได้แต่ใดดี แต่อันไอ้ของตี้บ่ดี มันตกไปในทางชั่ว เฮายุติก่อน ก็ยุติก่อน โดยเจริญเมตตาภาวนา ฮักษาศีลห้า สำรวมกายวาจาใจ๋หื้อเรียบร้อย ต๋ามพระธรรมคำสั่งสอนของพระสัมมาสัมพุทธเจ้า บ่ใจ้ว่าตุ๊ลุง เอาตุ๊ลุงนิด เอามาสอนศรัทธา บ่ใจ้ เฮาเตศน์ต๋ามเนื้อธรรมเนาะตุ๊ลุงเนาะ ครับ ครับ ไหว้สาครับ ขออยู่ดีมีสุขนะครับตุ๊ลุง สาธุ สาธุครับ หลวงพ่อสบายดีก็ดีใจ๋ละนะ เขาแหละนี่เปิ้นสบายนะ จอมยุทธฮากล้อๆ อะ เจ้า เออ แม่แก้วอะ เจ้า เออ แม่โทร มันอยากจะไปอวยพรดอกไม้อันนี้เนี่ย โทรศัพท์แม่มันเครื่องน้อยเนาะ มันสุขภาพใจ๋ แม่แก้วบ้านกอก ปี้น้อยเจ้า ขอหื้อวันนี้แฮปปี้เบิร์ธเดย์นะเจ้า ขอหื้อปี้น้อย นี่ เดี๋ยวอยู่ดีมีสุขเน่อ อร่อย 30 กว่าเนาะ นี่โทรมัน ทางเงามันเครื่องน้อยอะ มันปากว่าความใสนะเจ้า ขอปี้น้อยอยู่ดีมีสุขเน่อ ปี้รัก สาธุ รักของตั้งศาสนานี่เน่อ รักของวิทยุนี่เน่อ เจ้า สาธุเน่อ ขอบคุณแม่แก้วหลายๆ เน่อ เจ้า แม่แก้วบ้านกอก เจ้า สาธุ เจ้า แม่น้อยนี่เปิ้นมาหื้อธรรมะเนาะ คำยองวันละคำ อันนี้มันเป๋นหน้าตี้ต๋ายตั๋วเปิ้นน่ะ เจริญปอน สาธุลุง แม่บัวคำ แม่คำปัน เหล่าเซียนปิ้งมาแล้ว ลูกเจ้าเหมือนกั๋นได้ เจ้า ดีก่ะ ดีก่ะ เหล่าสันปิ้ง ดีแล้ว น้อยมากจ้ะ ดีแล้ว ดีแล้ว ตื่นมาก็ฟังกั๋นไปเนาะ จ้ะ ยินดีแม่คำปันหลายๆ เน่อ เหล่าเซียนปิ้ง เจ้า ได้หัวน้อยจะปากั๋นส่งจ้ะ โอ้ ก็ปะมันขี้คาย ตึงปากั๋นอยู่ เดี๋ยวนี้เอาเสียงไปหากั๋นก่อนเนาะ เจ้า นั่นเนาะ ก็ตึงหาอยู่เหมือนกั๋นเน่อ คือจะเมือฮอดไปจ้วยงานตี้วัดอันเนี่ย วัดอันตุ๊ปี้เออะ วัดต้นแก้วอธิวราราม โอ้โห เก้าดอกแก้ก็หลาย ขาวเผือก ขาวเผือก มันเต้นพญาเจ้าเมืองกับเสนาอามาตย์อะ อีเก้มาเก็บไปก่อนอะ ยินดีแม่คำปันเน่อ เจ้า สาธุ เอิ้นไปตังลุงทอนเนาะ ลุงทอนฟังกั๋นอยู่ ดอยซิว ดอยซิว ปี้น้องตังสันก๋ำแปง บวกก้างก่อ เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปั๋นอะ เจ้า แม่บุญปั๋น พิทยะนะ จากสบเตี๊ยะ เจ้า ฟังเจ้าอะ ดีก่ะ เจ้า อ๋อ แม่บุญปั๋น ฝนตกเหรอ แม่บุญปั๋น ตกเหรอ ตกวันนั้นนะก่ะเนาะ เจ้า ดีละ ดีละ ยินดีหลายๆ เน่อ แม่บุญปั๋นเน่อ เจ้า ผู้นำบุญ อันนี้ผู้นำบุญเน่อ ประสานบุญ เอิ้นไปตังป้อครูอ้วนตวยเน่อ อาจ๋ารย์นิพนธ์ ยุคันธร อาจ๋ารย์ครูบา ครูอ้วนเปิ้นก็ฟังตลอดนะ แม่บัวพัดตวยเน่อ แม่บัวพัดก้างหงส์อะ เจริญปอน เจ้า สาธุเจ้า แม่น้อม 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 แม่น้อมจากตาจ้างเนาะ เจ้า เวียง ได้ยินเสียงวิลา โอ้ย แต่ก่อนขึ้นอัน พระธาตุ พระธาตุกระบี่ อันถ้ำหัวเสือ โอ้ย สองคนอุ้ยล่าขึ้นไป เปิ้นแข็งแรงนะ อุ้ยล่าโธ่ อุ้ยล่าป๊อกเนี่ยก่ะ ก่อนว่าอายุ 80 ปลายอยู่นะ อ๋อ ต๋อนนั้น เดี๋ยวนี้ 94 95 มาแล้วนะ เจ้า เปิ้นจะเอาเถิง 120 เปิ้นจะเอาเถิง 120 ปู้นน่ะ เจ้า ยินดี สาธุ แม่น้อม เจ้า โอ้ วันนี้แม่บัวคำเต้นด้วยนี่ แม่บัวคำ แม่บัวคำ หนองหล่อง เวียง ตาจ้าง เอาเข้ามาแถม เอิ้นมาตังโยมสมเพชรตวยเน่อ อ้ายทองบินเขาตังดอยโตน เจริญปอน เจ้า ไหว้สาเจ้าต้าน อันนี้ตังใดเนี่ยแม่ แม่ แม่ฟังอยู่ลูก แม่อยู่ไหน แก่งหัวลิน โอ้ แม่จันสี แต่ก็ลืมไป แม่จันสี โอ้ หลับละ วิทยุก่ำลังตื่นขึ้นมาฟังต่อเนี่ย แป๊บปิ้นหยังก่อ หลับดีนะก็ดีแล้วก่ะ ตี 3 ก็ตื่นอยู่ ตื่นแล้วหลับละวิทยุ ธรรมดา ธรรมดา แต่บึดไปลืมเน่อ แต่บึดนะ เอาน้ำมนต์หลวงปอเน่อ เปิ้นจะสวดออนไลน์สืบชะตาเนาะ ปัดเคราะห์เลาะนาม ยินดีแม่จันสีเน่อ สาธุ สาธุ เมื่อแลงบึดก็ฟังตุ๊ปี้โอเขาเน่อ วัดท่อเมืองลัง แล้วก็วัดหนองโบ หนองโบปู้นนะ ตำบล อำเภอปง จังหวัดพะเยา ม่วนเน่อ 3 โมง 4 โมง เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่พีนมากำลูนด้วยนี่ แม่พีน ว่ามาลงละอี โทรมาก่ะ แป๊บปิ้นหยัง แม่พีนป่าแดด เจ้า ฟังแต่เจ๊าละ อ๋อ ดีก่ะ เจ้า ฝนตกก่อ มีเหรอ ฝนตกว่านะก่ะ ว่าไปตกหลายวันนี้ เจ้า ชัดเจนดีนะเจ้า ขอบคุณแม่พินหลายๆ เน่อ แม่พิน เจ้า ไหว้สาเจ้า แม่พินแม่โนน เอิ้นไปตังแม่จันติบจังซอเด้อเน่อ แม่จันติบ แม่จันติบแสงทองจังซอ เจริญปอน ไหว้สาเจ้าตุ๊ลุงงามเสียงทอง อุ้ยอินก่ะ เจ้า อุ้ยอิน โอ้ ติดยาก่อนเนี่ย ติดแล้วเหรอ ย่อง ย่อง ท่านว่าใครได้ยินเสียงหือนะ โทษนี่จะมาตุ๊ลุงเปิดสายไหมนี่ อุ้ยอินก็อัน ยองกับลื้อนี่ก็เป๋นปี้น้องเดียวกั๋นนั่นน่ะ เหมือนๆ กั๋น แม่สา เข้าใจ๋อยู่นะ เข้าใจ๋ก่ะ ฟังฮู้เรื่องอยู่เนาะ ฮู้เรื่องก่ะ ฮู้เรื่องก่ะ โอ้ เมื่อเช้านี่ไปหลือโรง หลือหมดอะ มาแต่ตี้ท้องปะนาแล้วเนาะ อ๋อ ญาติปี้น้อง ลูกหลานของหลวงป้อพระครูโชติสุวรรณสอนเนี่ย ตั๋วแม่สาบเหนือ แม่สาบใต้ แม่นตังหมดอะ เป๋นลูกหลาน ลูกหลานของหลวงป้อ จ้ะ จ้ะ ยินดีอุ้ยอินเน่อ ใค่ไป ใค่ไปไหว้พระธาตุตุ๊ลุงเนี่ย โจรละอ่อนเขาบอกไปเถอะ ปล่อยมันคลี่คลายก่อน โควิดว่ะ เนาะ ปล่อยมันคลี่คลายก่อน เมื่อใดจะได้ไปหมู่เนาะ ปล่อยมันคลี่คลายก่อนเนาะ ค่อยมาหากั๋นเนาะ เดี๋ยวเอาเสียงไปหากั๋นก่อน แต่ว่ามีสักวันนึ่งกั๋นเนาะ มีอยู่ ยินดีอุ้ยอินนักๆ เน่อ ตุ๊ลุงอะเนาะ จ้ะ ขอบคุณ เน่อ สาธุ เน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เอ้า ขอบคุณอุ้ยอินเน่อ แม่สาบสะเมิง ลือ เอาสายสุดท้ายแล้วนี่เนาะ ลือโหลงแตนแล้วนี่ สองหยุด โอ้ย สาครับ โอ้ ป้อบุญศรีญาณะมาแล้ว ครับผม ครับผม โอ้ ได้โทรเมินแล้วนะครับ กูกึ๊ดเถิงหั้นเน่อ บุญตัน บุญศรี ครับ เป๋นก๋ำลังใจ๋นะครับ ฮักษาสุขภาพให้ดีนะครับ โอ้ ขอบคุณหลายๆ เน่อ ป้อบุญศรี ไหว้สานะครับเน่อ ครับ ครับ แม่อายเนาะ ขอบคุณ ตุ๊ลุงจ๋ำเป๋นต้องยกหูก่อนเน่อโยมเน่อ เพราะว่าเวลาตุ๊ลุงมันจะไปล้ำของเปิ้นเนาะ 29 สายอะดู โอ้ นักแต๊นักว่า ปั๋นใจ๋หากั๋น เปิ้นก็ใค่อู้ความสุขของเปิ้นเนาะ ก็ปั๋นกั๋นอู้อะนะ ตุ๊ลุงจะทวนสายก่อนเน่อ สายแรกก็แม่ปราณี มณีจร มม แม่เมาขี้เหล็ก อันนี้นี่แฟนคลับรุ่นแรก รุ่นดึกดำบรรพ์เลยนะนี่นะ โทรมาเป๋นคนแรกกับตุ๊ลุงก่อนนะ ยังบ่ออกรายก๋านใหม่ๆ นะ สายตี้สอง แม่อุ้ยหม่อนลาเน่อ อุ้ยหม่อนลา วงสายยา 94 ปี๋ จะเอา 120 นี่จากดงหาดนาคเน่อ ขอบคุณเน่อ โทรมาหาตุ๊ลูกตุ๊หลานเน่อ อุ้ยหล้าเน่อ สายตี้สามก็ป้อน้อยบุญปั๋น มโนคร จากเมืองฝางเน่อ นะ เสาหินฝาง ขอบคุณป้อน้อยเน่อ ว่านี่เปิ้นไปกาด ไปขายบ่าตื่น กระท้อน อ้าว สายตี้สี่ แม่สมผัส แม่ย้อยสันทราย สายตี้ห้าก็แม่บุญศรี สร้างเลง พุ้น ตูนผึ้งเน่อ มึนๆ ได้มาหยอดก็ดีละนะ แม่บุญศรี แม่จันเรือนใสนี่เปิ้นส่งไลน์มา โทรมาแตนเปิ้นตุ๊ ไอ้ดอก สายตี้หกก็ป้อถนัด ขวงเป๊า หมู่ 4 เน่อ ป้อถนัดวันนี้มาเจ๊า สายตี้เจ็ดก็แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาญ สายตี้แปดก็แม่สุทัศน์ ดีมูล อยู่แม่ริม ปวดฟังเพลงโมนดีนี่ สายตี้เก้าก็โยมพิสมัยจากดอนตันเน่อ ดอนตันแม่ริม สายตี้ 10 ก็แม่สุแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสาลีเต บ้านหุ่ง สายตี้ 11 ก็ต๋อยเน่อ ต๋อยสุรินทร์นะ ขอสะเลม สันก๋ำแปง สายตี้ 12 ก็ป้อบุญตัน ป่าไร่ เจดีย์สามหยอดเน่อ สายตี้ 13 ก็ป้อชิด หางดง สายตี้ 14 ก็แม่จันติ๊บ เกตการาม สายตี้ 15 ก็แม่น้อย กาดนัด อันนี้ 75 วันพูกนี้ 28 สิงหา วันเกิด แฮปปี้เบิร์ธเดย์เน่อ สายตี้ 16 ก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 17 ก็แม่สายพิณ กัลยา อันนี้จังซอเน่อ จากเมืองปานปู้นนะ ลำปาง สายตี้ 18 ก็แม่ต๋า แม่ต๋าใน แจ้ห่ม ลำปาง สายตี้ 19 ก็แม่บัวพัด บุหลัน ปี้น้องจากต้นส้านฝางเน่อ สายตี้ 20 ก็สามเณรเอาลักษณ์ ปัญโญนันท์ วัดสันเมิงเน่อ เปิ้นก็มาหื้อก๋ำลังใจ๋ตุ๊ลุงตวย แล้วก็สายตี้ 21 ก็สายบุญเหมือนกั๋น หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ศรัทธาอันฮอมบุญเน่อ เอาข้าวเอาน้ำไปส่งหลวงปอเน่อ เพราะว่าเปิ้นบิณฑบาตได้ เปิ้นต้องพักผ่อน 3 วัน 7 วันก่อนนะ ฉีดยามาใหม่ๆ นะ แม่พันธุ์เน่อ แม่พันธุ์เขา ปอหนาน ปอหนานคำ ปอหนานคำ อัน ปากั๋นเอาไป สายตี้ 22 ก็แม่แก้วบ้านกอกเน่อ แม่แก้วก็ฟังอยู่ เอิ้นไปตางแม่พันธุ์ตวย แม่พันธุ์บ้านกอกเขาเนี่ยเนาะ สายตี้ 23 ก็แม่คำปัน เหล่าสันปิงเน่อ สายตี้ 24 ก็แม่บุญปั๋น สบเตี๊ยะ สายตี้ 25 ก็แม่น้อม ต้าจ้าง เวียงหนองล่อง สายตี้ 26 ก็แม่จันทร์ศรี แจ่งโหรินฝาง สายตี้ 27 ก็แม่พิน ป่าแดด อำเภอในเมืองปู้นนะ สายตี้ 28 ก็แม่อุ้ยอิน แม่สาบสะเมิง ลือกับย้องอู้กั๋นได้ สายตี้ 29 ป้อบุญศรี ญาณะ จากแม่อายเน่อ ขอบคุณกู้เสียงกู้สายเน่อ ถ้าว่าใผโทรบ่แตน ผู้ก็โทรมาแถม ผู้แถมวันเน่อ อยู่มีกิจกรรมไหว้พระรับศีลนะ วันนี้ตุ๊ลุงอู้ผิดอู้ถูกอู้โวยอู้จ้าไป ขอสุมาอภัยกับป้อน้อยป้อหนาน นักปราชญ์บัณฑิตตังหลายตวยเน่อ ขอบคุณเจ้าของสถานีทุกสถานีนะ ตี้เปิ้นลิงก์สัญญาณนำเอาเสียงนี้ไปนะ พูกเจ๊าก็มาปะกั๋นใหม่เน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณะสิยัง วิหะระติ อิสิปะตะเน มิคะทาเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิ